তই আজি 1 পৃষ্ঠা কুরআন ফরি, এবারে হরফ উগ্গুয়া উগ্গুয়া গুনি, হমফক্ষে লাখ করোড় সওয়াব অই গিয়ে। তো রমজানত অইলে গিয়া, অন্য টাইমত 10 শান্তি, রমজানত অইলে একে 70 গুণ, সুবহানাল্লাহ বলো। এক খতমত 70 খতমর সওয়াব। হে হিসাবে ভাই, তো রমজান গইজ্জুম না কি আলতি? ন, ন, ইয়া আলতি রেডি অওয়া ফরিবো। আঁর গা ফাক গরি গলা ফরিবো। গা নাফাক্কা গা লই মসজিদত যাইয়েরে, হেন মসজিদত গা ধুইলে মানে হাম, গা গুত্তু দি ফেলানি ফরিবো। হে হিসাবে ভাই, আঁই অনরারে মুহাব্বত গরি কলিমাওয়ালা ভাই, কলিমাওয়ালা বইন, হে হিসাবে জাহান্নামত্তু বাঁচিবল্লা আইস্যে দে ইয়ান হাঁদিবার টাইম, হাঁদা কবুল অদে টাইম। হমান অইয়ে? আইস্যে দে ইয়ান হাঁদিবার টাইম, হাঁদা কবুল অদে টাইম। যেয়ান রমজান, হেন টাইমত যদি হাঁদিয়রে গুনারে মাফ গরা ন ফারি, এই ইয়ানত রসুলে হইয়ে দে আমিন, হিতে ধ্বংস অই যাবি। নাউজুবিল্লাহ বলেন। হে হিসাবে ভাই, রমজানর মাঝে হাঁদিয়রে জন্নত লইবল্লা, হাঁদিয়রে আরকান লইবল্লা, আল্লাহ আঁরারে কবুল গরি লউক। আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ورضا نفسه وزنة عرشه ومداد كلماته. ربنا لك الحمد بالقرآن، ربنا لك الحمد بالإيمان، ربنا لك الحمد بالإسلام، حمدا كثيرا طيبا مباركا فيه. সম্মানিত উপস্থিত, ওয়ারাসাতুল আম্বিয়া, নবীর ওয়ারিস, হযরত উলামায়ে কেরাম, সম্মানিত দায়ী তবলিগওয়ালা ভাই ও বেরাদারানে ইসলাম, সম্মানিত পর্দার ভিতর মা বইনাইন অল, সম্মানিত প্রিয় বাংলাদেশ প্রশাসন ভাইরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ সুবহানাহু ওয়া তাআলা মহান রব্বুল আলামিনের লাখো কোটি শুকর আর সুজুদ যে আল্লাহ সুবহানাহু ওয়া তাআলা আজি আঁরে তো অনরা বেগ্গিনরে শাবান মাস, রহমতর মাস, রমজানর প্রথমত রমজানর দরজাত আই ফোঁইছ্যে দে এন টাইমর মাঝে আল্লাহ সুবহানাহু ওয়া তাআলা কুরআন আর হাদিসর হতা ফুনিবল্লা আল্লাহ বেগ্গিনরে রাস্তা সুযোগ গরি দিয়ে, শুকরিয়া গরি, আলহামদুলিল্লাহ। লাখো কোটি দুরুদ হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়া সাল্লামর উপর। তো আঁই অনরার সামনে কিছু হতা, বেশি লম্বা ন অইবো, অল্প আমল যদি গরে, দুনিয়াতও শান্তি ফাইবো, আখেরাতও শান্তি ফাইবো যদি ভালা আমল গরে। বেশি আমল গরে, কিন্তু এক্কানও হাজত ন, এডিও অশান্তি, মরণর বাদেও অশান্তি। أخلص دينك يكفيك العمل القليل، أو كما قال النبي عليه الصلاة والسلام. আল্লাহ সুবহানাহু ওয়া তাআলা কুরআনর মাঝে হইয়ে, أحسن عملا, ভালা আমল। তাই সামনে রমজান, তাই মাস ইয়ানর ব্যাপারে কিছু হতা হইয়ুম। নামাজ ফরজ, নামাজ হঅ অক্ত ফরজ? বেগ্গিনে হয়, নামাজ হঅ অক্ত ফরজ? ফাঁচ অক্ত ফরজ। ইয়ার ফরে রমজানর রোজা ফরজ। রমজানর 29 হোক, 30 হোক, মোটামুটি রমজানর চান উইলতে এনান তুলতি চান দেহা ফইয্যন্ত 30 হোক, 29 হোক, ফুরা রমজানর রোজা রাখা ফরজ। হাত্তু হাত্তু ফরজ ইয়ান হোয়া ন ফরে ইয়ান অনরা জানন। বেগ্গিন যারা বালেক ফুরুষ, মাইয়াফুয়া মরতফুয়া, যদি আকল ফল ন দইলে, আর যেতুন ওয়াজা আছে, বাদে মোটামুটি মুসলমান লাগি রমজানর রোজা ফরজ। তো রমজানর রোজা ফরজ, কিন্তু বেগ্গিনে রমজানর মাঝে রোজা ধরিবল্লা বেশিরভাগ মানুষ রেডি আছে, বেশিরভাগ মা বইনাইন তৈয়ার আছে রমজানর রোজা রাখিবো। রোজা রাখিলে রোজা সহি ন অইবো হার হার? রোজা রাখিলে রোজা সহি ন অইবো হার হার? হেডে ভিতরে রোজা সহি ন অইবো দে এর ভিতরে। রোজা সহি অইতে নামাজ সহি অওয়া ফরিবো। কি সহি অওয়া ফরিবো? রোজা অইতে উগ্গুয়া মানুষ নামাজ ন ফরে, রোজা ধরে। ইবা রোজা অইবো না? হ্যাঁ? নামাজ হত্তু ন ফরে, কিন্তু রোজা ধরে। রোজা উগ্গুয়া এনে দে, কিন্তু নামাজ ন ফরে। রোজা অইবো? হ্যাঁ? তে ফরজ ওয়ানে এই দিয়রে ইয়ান লই অইবো না? উগ্গুয়া মানে নামাজ ফরে কিন্তু অজু ন বানা দে। অজু ন বানা, কিন্তু ফাঁচ অক্ত ফরাত থাকে। নামাজ অইবো না? অনরা বেগ্গিন ন হঅ কিছু। হ্যাঁ? নামাজর আগে অজু ফরজ। নামাজর আগে অজু ফরজ। রোজা ফরজ দইলে নামাজ ফরজ। নামাজ তো আগে লইতে ফরজ। যার নামাজ ন অইবো, হিতার রোজাও ন অইবো। যার নামাজ ন অইবো, হে হিসাবে রোজা দে না, রোজা অইতে নামাজ লাইবো। রোজা অইতে নামাজ লাইবো। নামাজ সহি অইতে গা ফাক অওয়া ফরিবো। নামাজ সহি অইতে গা ফাক অওয়া। উগ্গুয়া মানুষ নাফাক্কা গা লই রোজা রাইক্কে দইলে ইবার রোজা সহি ন অইবো। নাফাক্কা গা লই, নাফাক্কা গা লই কি রাইক্কে? রোজা রাইক্কে। ইয়ান মানে নাফাক্কা গা লই রোজা রাখা ফরক আছে। গা নাফাক, নামাজ ফরি ফাইজ্জে কিন্তু হিবার গা এভাবে নাফাক। হিবার নামাজ একত্তেও সহি ন, হিবার রোজা ন অইবো। ন, হুজুর তো ন বুঝি। নামাজর ভিতরে 12 ফরজ সমান। বেগ্গিনে হয়, নামাজর ভিতরে 12 ফরজ? 13ওয়ান। ভিতরে? ডঁর গরি হই, ভিতরে ছওয়ান, বারে সাতটান। ভিতরে ছওয়ান, বারে সাতটান। নামাজর ভিতরে 12 ফরজ সমান 13ওয়ান, ভিতরে ছওয়ান, বারে সাতটান। ইন ফরজ। ইন কি? ফরজ। হে হিসাবে নামাজর ভিতরর গুন ফরে। হেডে 13ওয়ানর ভিতরে যদি দিয়ান ঠিক ন থা, হওয়ান? 13ওয়ানর ভিতরে দিয়ান ঠিক ন থাইলে হিবার আর 11ওয়ান এক্কানও ন অইবো। 13ওয়ানর ভিতরে দিয়ান ঠিক নাই, আরুন ঠিক আছে, ইন এক্কানও ন অইবো। হেডের ভিতরে বারে সাতটান, 1 লম্বর কি ফাক? নামাজে। 1 লম্বর গা ফাক, 2 লম্বর, 1 লম্বর গা ফাক, 2 লম্বর হঅর ফাক। উগ্গুয়া মাইনষর হঅর ফাক, গা নাফাক। নামাজ অইবো? হঅর ফাক, গা নাফাক, নামাজ অইবো? গা ফাক, হঅর নাফাক, নামাজ অইবো? ন অইবো। এদ্দুর অইলে বস ফুরাই গিয়ে। হে হিসাবে রমজানর রোজা রাখিতে 1 লম্বর গা ফাক অওয়া ফরিবো। রোজা রাখিতে কি ফাক অওয়া ফরিবো? হদ্দে হুজুর, এই হিসাবে ফুয়াইত্তা বউঅর লই যদি মিলমিলাত গরে, তই ফুয়াইত্তা হাই ন ফারিবো? ফুয়াইত্তা হাই ফারিবো। ফুয়াইত্তা হানা হাই ফারিবো। উগ্গুয়া মানুষ, হনো বন্দা, জামাই বউ মিলমিলাত গইজ্জে, জামাই বউ হামবিস্তর অইয়ে সহবাস গইজ্জে রাতিয়া। ঘুমত তরি গিয়ই, মাইকর মাঝে ডাক মারেদ্দে, সময় আছে দে 20 মিনিট, সময় আছে দে 20 মিনিট। এবার কি সালন্ত দিবো, বারা নিবো নাকি গা দিবো, তোঁয়ারা কি হঅ? মানে ভাত্তান ন হাইবো, গা দিবো লাইবো দে। মানে বেগ্গিন উয়াইস্যা তো। বেগ্গিনে উয়াইস্যা রোজা রাখিবো, কিন্তু গা দিবো। হ্যাঁ না? অনরা কি হঅ? চাই তোঁয়ারার মসলা কি? হ্যাঁ? তহন টাইম আছে দে বাড়ি। গা ধুইলে হানা হাইবার সময় ন থাইবো। হে হিসাবে আগে কি গরিবো? হানা হাইবো, রাঁধা ফইল্লে রাঁধিবো, বাড়া ফইল্লে বাড়িবো, নিজে হাইবো, হাবাইবো, যারে হাবা ফরে। বেগ্গিনরে হাই বাদে নামাজ কাজা ন ফার। মোটামুটি নামাজর আগে কি গরি ফেলা ফরিবো? গোসল গরি ফেলা ফরিবো। নামাজর আগে গোসল গরি ফেলা ফরিবো। হনো কারণ অইলে এরিন কি ফত্তিদিন নে? তো ইয়াইয়ো মোটামুটি ইয়ান বুঝাই দে, ইয়া উগ্গুয়া নাফাক। ইয়া উগ্গুয়া নাফাক, কিবা তো মিলমিলাত গরি নাফাক অইয়ে দে। আর উগ্গুয়া অইলদে হেন নাফাক, যিবা লই নামাজও ন অইবো, রোজাও ন অইবো। নামাজ ফইল্লেও ন অইবো, গা ধুইলেও ন অইবো। আর উগ্গুয়া এন নাফাক, গা ধুইলেও ন অইবো। হে নাফাক্কা শরীর ইতার রোজা আল্লাহ কবুল ন গরিবো। আল্লাহ কবুল ন গরিবো। হেডে ভিতরে 1 লম্বর অইলদে যে হারামি হাইয়েরে রোজা রাইক্কে। কি হয় বুইজ্জো না দিয়া? কি হাই রোজা রাইক্কে? হারামি হাইয়েরে, হারামি টিয়া লই, হানা হাই, হারামি গেজা লই। রোজা রাইক্যে, তার রোজা সহি ন অইবো, তার রোজা কি ন অইবো? আল্লাহ কবুল ন গরিবো। উগ্গুয়া মানুষ গুইল্যা মাছ দি হানা হায়, কুরাল মাছ দি হায়, এই ফোঁয়াইত্যা গরু গুস্ত, কুরাল মাছ। হনিক্কা যদি হঅ, হনো ভাইয়াইন্দে, এহন এডে কি হঅ, হদ্দে 30 ফুজার রোজা রাইক্যি, 30 দিন তারাবি ফইজ্যি, 30 দিন তারাবি ফইজ্যি, 30 রোজা রাইক্যি। 30 দিন ফইয্যন্ত, 30 দিন রোজা রাইক্যি এবং 29, যেদ্দুর ফইয্যন্ত রমজানত টাইম লঅত্তে এদ্দুর ফইয্যন্ত আঁই কি রাইক্যি, ফুরা এক মাস রোজা রাইক্যি, ফুরা এক মাস তারাবি ফইজ্যি। এফতারিও ঠিক ভাবে গইজ্যি, নামাজও এ হত্তে এনে দি, নামাজও এ হত্তে এনে দি। হদ্দে হুজুর, তাহাজ্জুদর নামাজও ফইজ্যি, কুরআন তেলাওয়াতও গইজ্যি, জিকিরও গইজ্যি। বেতল্লা ইক্কা ইক্কা ন যায়, ঠিক মতো নামাজ ফইজ্যি, ঠিক মতো নামাজ ফইজ্যি, ঠিক মতো তারাবি ফইজ্যি, ঠিক মতো রোজা দি, তকবিরুল অদ্দো এনে দে বলে। তকবিরুল অদ্দো এনে দে, তারাবিও ঠিক আছে, হতম তারাবি ফইজ্যে এব্বে। সওয়াব আল্লাহ। রোজাও ঠিক আছে, নামাজও ঠিক আছে, বেগ্গিন ঠিক আছে। নামাজ ঠিক, রোজা ঠিক, তারাবিও ঠিক আছে, জিকিরও ঠিক আছে, তেলাওয়াতও ঠিক আছে, জুব্বাও ঠিক আছে, ফঅরিও ঠিক আছে, তসবিও ঠিক আছে, হানাও গুইল্যা মাছ, দাতিলা মাছ, দেশি গুরা। কি গুরা? হদ্দে হুজুর, ফাআরর গুরা ন হাই, ফিরিজর মাছও ন হাই, ফোঁয়াইদ্দা হানা হাই, বেগ্গিন গইজ্যি। কিন্তু যে হানাগুন হাই ইন হারামি টিঁয়া, হারামি টিঁয়া, হালালি ন। তোর রোজা রাখি সওয়াব ন ফাবি। কি টিঁয়া? হারামি। হারামি টিঁয়া। কি টিঁয়া? হারামি টিঁয়া। আল্লাহর পয়গম্বর হযরতে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলেন, হযরতে জাবের রাদিয়াল্লাহু আনহু বর্ণনা গরের, لا يدخل الجنة لحم, গুস্ত ওয়ান জন্নতর মাঝে ন যাইবো, ন যাইবো, ন যাইবো। শরীর ওয়ান জন্নতত ন যাইবো। ও গুস্ত জন্নতর মাঝে ন যাইবো। نبت من سحت, যেগা হারামি লই জুরাইয়ে, যে শরীর যে গুস্ত হারামি হাইয়রে জুরাইয়ে, হারামি হাইয়রে জুরাইয়ে, জন্নতত ন যাইবো। তো হিসাবে হিয়াল লই রোজা দিলে উনি হারামি টিঁয়া, কি টিঁয়া? হারামি টিঁয়ার মাঝে হক কিসিম আছে। এক কিসিম অইলদে হারামি ব্যবসা হারাম, হারামি ব্যবসার টিঁয়া। এক্কান অইলদে হারামি ব্যবসার টিঁয়া। তওবা গরিলে আল্লাহ মাফ দিবো। তওবা গরিলে, হনো কারণে তওবা গরি ফেলে এদ্দুরত আয়, আল্লাহ মাফ দিবো। আর উগ্গুয়া অইলদে হারামি জুলুমর টিঁয়া, জুলুম গরি গুতাই গাছ গলা দিয়রে, আর জনরে হল দিয়রে জুলুম গরি, আর জনরত্তু বদ দি, আর জনর হক্কর টিঁয়া, জুলুমর টিঁয়া, হনো কারণে জুলুম গরি গুটি আনলা। জুলুমর টিঁয়া অইলে ন বুইজ্জো, বেগ্গিন বুঝি গিয়ি তো। হেল্লা টিঁয়া লই যদি রোজা রাইক্যে দে অইলে তোর রোজা ন অইবো, ন অইবো, ন অইবো। এক লম্বর তুই জুলুমকার, তুই জুলুমকার, তোর হানা ফাফ। দুই লম্বর তোর টিঁয়া হারাম। যারা রোজা রাখিবান, অনরারে হইদ্দে, হতাগুন ফুনি লন। এ হওয়ানে হারামিয়া। এক্কান অইলদে ব্যবসা, এক্কান অইলদে হারামি ব্যবসা, টিঁয়া লইয়েরে বাজার হাইয়ে, চইল কিন্নে, হদ্দে হুজুর চইল তো দে, মাছ কিন্নে, কুরাল মাছ দি কিয়ামতর মাঠর মাঝে ফুসার ন লইবো। আল্লাহ ফুসার ন লইবো, কুরাল মাছ দি হালি নে ফোঁয়াইদ্দা। রোজা ধইজ্যিলে কুরাল মাছ দি হালি নে, গুইল্যা মাছ দি হালি নে, দাতিলা মাছ দি হালি নে, গুইল্যা মাছ দি হালি নে, কেলা দুধ দি হালি নে। এ হতাগান ফুসার ন লইবো, ন লইবো, ন লইবো। হালালি হাইয়ন্নে ফুসার লইবো। কি ফুসার লইবো দে? হালালি হাইয়ন্নে। মুলা শাক দি ফোঁয়াইত্তা হানা হাইয়ে। তেল ন দে বলে, রুচুন ন দে, নাই দে হতা গরিব। কি দি হাইয়ে দে? মুলা শাক দি, কেঁচা মরিচ উদ্দা ন ফা হদ্দে বেচারা। হে দুরার মাঝে মুলা শাক দি হানা হাইয়ে, কিন্তু হালালি টিঁয়া, গাইমর ফুডার টিঁয়া। ফাঁচ অক্ত নামাজ ফরে, মাইনষরে জুলুম ন গরে। দুঃখিত মানুষ। হাইয়ে দে কি দি? মুলা শাক দি হানা হাইয়ে। ইফতারি গরিবার সময় মাঝে বেচারা ছনা উদ্দা ফাগাই ন ফারে। ঠান্ডা ফানি দি ইফতারি গরি ফেলাইয়ে। ঠান্ডা ফানি দি ইফতারি গরি ফেলাইয়ে। হানা হাইয়ে দে মুলা শাক দি। হদ্দে রোজা তত্তাজা, ঠিক আছে। সুবহানাল্লাহ বলেন। কিন্তু হানা হাইয়ে দে ফুয়াইত্তা হাইবার সময় কোরাল মাছ, দাতিলা মাছ, গরু গোস্ত, দেশি গুরা, গুইল্লা মাছ দি হাইয়ে। কিন্তু দুধ কালা বেরে ভালো ভাবে হাইয়ে। মেজ ছাড়া ফানি ছাড়া হদ্দে গরুর দুধ আনি হাইয়ে দে। কেলা হাইয়ে দে দেশি কেলা। হাজিন্না ইফতারি গরিবার যদি ফিঁয়াজু বাইনি। ইয়ার ফরে অইন্য যেদুন আছিল জিলাপি, ফেন্ডাসি, যা আছে দামি দামি নাস্তা হাজিন্না ইফতারি গইজ্জে, অদু 11 ডইল্লা আইটেম। 11 ডইল্লা আইটেম দি ইফতারি গইজ্জে, কিন্তু টিঁয়াগুন হারাম। হাইয়ে দিয়ো হারামি লই, ইফতার গইজ্জে দিয়ো কি হারামি। রোজা থানে তে ডইল্লা আরি। এ হারামি লই রোজা রাইক্কে দরে, তোর রোজা আল্লাহ কবুল ন গরিবো, ন গরিবো, ন গরিবো। এক হারাম। হদ্দে হারামি টিঁয়ার হক কিসিম আছে। হারামি টিঁয়ার হক কিসিম। এক কিসিম অইলদে ব্যবসা গইজ্জে দে টিঁয়াগুন হারাম। এক কিসিম অইলদে এন হারামি টিঁয়া যে ব্যবসা হারাম, হেন্তু হামাইয়ে দে টিঁয়া ইন লইয়েরে হাইয়ে দে ইয়ান হারাম। ব্যবসা হারাম, ব্যবসা, এন ব্যবসা, ভাই হোয়া দে ন ফরিবো। যে ব্যবসা, যে সদরি হারাম, হেইল্লা হারামি সদরি লই টিঁয়া হামাই হাইয়ে, হিয়ান হারাম। আর কিসিম অইলদে হারাম, জুলুমর টিঁয়া, কিয়র টিঁয়া? জুলুমর টিঁয়া, এডে ডাবল হারাম। হেডে এক লম্বরর মাঝে হারাম, দুই লম্বরর মাঝে জুলুমগার। এক লম্বরত হারাম, দুই লম্বরত জালেম অইতে। ইয়াদ হারাম তারিন তে হাইয়ে দে। তার সদরি গরি তে হাইয়ে, ফুজ্জাইন্দরে হাবাইয়ে। আর উগ্গুয়া অইলদে আর জনত্তু লই হাবাইয়ে। আর জনত্তু লই হাবাইয়ে। সুন্দরী ফুইন্না হতা। আর জনত্তু লই হাবাইয়ে। শুয়রর গুস্ত দি দুরাই ভাত খাইয়ে জরাই। কি দি? শুয়রর গুস্ত অনরার ইক্কা জায়েজ না? না, দা আঁরার ইক্কা হারাম। তোঁয়ারার ইক্কা অইলে গা আবার তলা ফুসালে দুয়া জায়েজ আছে না? নাই। নাই দে অইলে শুয়রর গুস্ত জরাই হাইয়ে। হনো কারণে ইতা হাই ফেলাইয়ে, ফরে যদি তোবা গরে, ওয়াল্লা ভুকর জ্বালা সই ন ফারি, ফুজ্জাইন উয়ার সাথে জরা হাবাইয়ে, হনো কারণে যদি তোবা গরে, আল্লাহ মাফ দিত ফারে। হিকে তে হাইয়ে, তার ফুজ্জিরে হাবাইয়ে। হিয়াত তোরে ডাবল হারাম, আর জনত্তু হারিলে হাইয়ে। মনত হতা বুঝাইছে না? আর জনত্তু হল দি জুলুম গরিয়রে লইয়রে হাইয়ে দিবে উবত্তর হারাম। হনত্তর হারাম? উবত্তর হারাম। আঁরা বানা টানাটানি দি। হদ্দে হুজুরে ট্যাবলেট টিঁয়া লই রোজা দিলে কেন অইবো? ও ভাই, বানা ট্যাবলেট কা দেহস? মসলা ইয়ান মৌলইরে ফদ্দু উসালে বললা, ট্যাবলেট অলার ঘরর মাঝে মৌলই বাক্কাইয়ে ওরে তার ছিরা 11 বার হাইবো। বানা ফতোয়া ইয়ান ফাদি। মৌলই সাবে ট্যাবলেট অলার ঘরর মাঝে বাক্কাইয়ে ইয়ান হই ফারো, উসালে ফারো। তোর ফুয়া আল্লাহ আর জনত্তু ডাহাতি গরিয়রে যৌতুকর টিঁয়া লই দো জালেম। তোর ইয়ান কেন হস? তুই মৌলইর ঘর আগে হলি। তো মৌলই হাইয়ে কি অইবো? ও আল্লাহ, আঁই ইমাম আছিলাম। আঁই হাই ফেলাই কি গইত্তাম? মৌলই তোবা গইল্লে মাফ দিবো তোরে। ফুনজেন বারি দিবো কবরত। ফুনজেন বারি বর্মায় চিনিবো, বাঙালি অইলে ন চিনিবো। অনরা যদি বর্মাত্তু যদি ন আইয়ো তইলে এডিয়ার কুড়াহালির ঈদগার অইলে ন চিনিবো। ফুনজেন বারি চিনো না? ন চিনো? ফরা গিয়ই। তোরা নাকি বর্মাত যাইবা দে? ভাই, গুসসা ন অইয়ো। ফুনজেন বারি হদে, বর্মার মাঝে দিত দে ঠার নাই নেমরেত। নেমরের মাঝে দিত দে ঠার নাই। ভাই, গুসসা ন অইয়ো ভাই, ইয়ান হইদ্দে। কিন্তু আঁই অনরাত্তু মাফ চাই, বানা আঁরা আর জনর আইব লই টানাটানি দি, হার আইব লই? আর জনর আইব লই টানাটানি দি। হদ্দে হুজুর মৌলই হারামি হাইলো কা? মৌলই বাক্কা তো ন যাইলেও ঝামেলা। হদ্দে মৌলই ইবারে বাক্কা এডে কিনু আইয়ে হদ্দে বেতন ন দিয়ুম। গজব ইয়া গুয়াইলো। হাইতো যাইলেও হাইলো কা? হদ্দে ইবা ঠিক নাই। তো মৌলই কি গরিবো ইয়া? না হাইবারে কুয়ারার মাঝে ফুরা বছর টিয়া, একদিন একবার ফয়লা যেদিন হাইয়ে, হেদিন লতি মানি মনে রাখিবার সত্য বাদে হুজুর, আঁরার মসজিদত যত দিন আছে, এত দিন অনে বাক্কা দি ফারিবা। ওয়াইশা তিরিশা। ইবার ফিছে নামাজ অইবো না? নামাজ অইবো? হ্যাঁ? আজি দুই অক্ত ভাত ন হাই, আলমতারা অদ্দা দিন অইবো বা আজি, আলমতারা চিনো না তোঁয়ারা? সুরা ফিলিরি, কুলফদ্দ গরা যাইবো, ইবা বিনা দুই অক্ত ভাত ন হাই, ইমামত্তু কেরাত হাইবো নি? ইবা নামাজ ফরা ফারিবো না? তো বা বাক্কা নি ফারিবো হদ্দে, ওরে দে মুতুয়াল্লি মানা গইজ্জে দে বাক্কা নি ফারিবো। হদ্দে হুজুর হেল্লা ন, চাই চাই হা ফরিবো। কি গরা ফরিবো? চাই চাই কেন ফরা ন ফারিবো। এডে ক্যাম্পত আঁই যা দেখির, ইমাম সাব যদি এন্ত্তু দি অইলে অইন্য মিক্কা যাইলে মারিলে ফারিবো দে। কিয়া? শতর মাঝে 90 জন ভেজাল এডে। তারফরেও যেদ্দুর ফারে এদ্দুর ইমাম সাবে সেভ গরিবো, ইয়ান হিবার জিম্মা। ইয়ান হিবার জিম্মা, আলেম উলামার জিম্মা। অন হিতারার উইক্যা হম তুয়াইবা, নিজর উজু হঅ আগে। ইয়ান হইদ্দে ইয়ান অনরার মসলা। রুজা, রমজানর রুজা বেগ্গিনল্লা ফরজ। হাল্লা হাল্লা ফরজ, তোঁয়ারা জানা, যারা বালেগ ফুরুষ মাইয়াফোয়া মরুত্তুয়া। রুজা দে বেগ্গিনে ধরে এক কুত্তুলতি। হাজিন্না গম মারে দে বাদি আদি, হদে কুড়াল মাদ্দে হাই দে হদে। হদে কি গইজ্জে হাজিন্না? সনা লই, মোর নামাজ 14 ইয়াত হাত আছে গালা লই। হা বাজা নাই, 11 ডইল্লা হা বাজা নাই। 11 ডইল্লা হা বাজা নাই, কিন্তু হালালি হা ফরিবো। কি হা ফরিবো? আঁর মুসল্লিয়ান, আঁরা রমজানর মাঝে দে হানা হার, আর জনর হতাগান হইর, 1 লম্বর, উতার রুজা সহি নইবো, যার টিয়া হারামি টিয়া। কি টিয়া? হারামি টিয়ার ভিতরে 1 লম্বর ফয়লা হইয়ে দে কি হারামি ব্যবসা। এন সদরি গরি টিয়া হামাইয়ে, এন শিল লইয়েরে মাছ কিন্নে, বাজার কিন্নে, যিন হারামি টিয়া। এক। 2 লম্বরর মাঝে হারামির ভিতরে জুলুমর টিয়া। কিয়র টিয়া? জুলুম আবার হক কিসিম আছে। 1 লম্বর অইলদে এর ভিতরে জুলুম, জুলুম এক কিসিম অইলদে হলদিয়রে হামাইয়ে। হলদি মানি? হলদি চিনো না তোঁয়ারা? অনুমতি নাই। ন ফারিবো হইয়ে, স্যারে হইয়ে দে। আবার হদ্দে ফারিবো বলে। হদ্দে এলাকা ফারে, হদ্দে 2000 টিয়া দিয়ে দে। হিবা ইয়া, হলদিয়া টিয়া। 2000 টিয়া দিয়ে মাত্র ফারে। 2000 টিয়া দিলে ফারে, ফইলা ন ফারে, ইবা অইলো হলদিয়া টিয়া। ইবা অইলো বে কি? ইবা কিয়র টিয়া? হলদিয়া টিয়া। এ জুলুমর টিয়া যিবা বঁদ দিয়রে ঘুরাই লইয়স আর জনর হক। 2 লম্বরর মাঝে ডাহাতি গরি লইয়স। হনো ঠাকুত্তু ফাক্কারা লই দিরি। বঁদ দিয়রে এন্ডিল্লা ঘুরাই আর জনত্তু হনো কারণে, হনো ঠাকুত্তু মোটামুটি ফরর হক। হক্কুল্লাহ, হক্কুল এবাদ, উগ্গা অইলদে বন্দার হক, উগ্গা অইলদে আল্লার হক। যিবা হক্কুল এবাদ, বন্দার হক যিবা আছে, ইবা আল্লাহ মাফ ন দিবো। ইবা বন্দাত্তু মাফ দিয়া ফরিবো। তহন এই 1 লম্বর অইলদে হারামির ভিতরে হক কিসিম অইয়ে, এক কিসিম অইলদে ব্যবসা হারাম, ব্যবসা সদরি হারামি, সদরি টিয়া লইয়রে হাইয়ে, ইয়া উগ্গা হারাম। আর উগ্গা জুলুম গরিয়রে টিয়া হামাইয়ে, কি গরি হামাইয়ে? জুলুম গরি দক দিয়রে, যে দক দিবা দ, নইলে ক্ষমতার বল দাহাই হামাইয়ে। নইলে ফুলিশর বাসা দি হামাইয়ে, সিয়াসি স্যারর বাসা দি হামাইয়ে। হতা ধিয়ান গরি ফুনো। নইলে হনো কমান্ডারর দক দি হামাইয়ে, নইলে গ্রুপর বল দাহাই হামাইয়ে। মোটামুটি যেইন অবক গই, ইবারে হঅলদে হলদি জুলুমর টিয়া। কিয়র টিয়া? হলদিয়রে হামাদে। মুন্তু গম তা, অডা কুত্তি কি গরে? হ্যাঁ? মুন্তু অইলে গম, অডা কুত্তি তারা গাছ গলাই দিয়ো দে। এই ইয়া উগ্গা জুলুম, ইবা হারাম। ইবা কি? হারাম। হক কিসিম হারাম ইয়া। আর উগ্গা অইলদে খুশিয়ে খুশিয়ে হারাম। আর উগ্গা অইলদে এব্বে রাজি রব্বতে হারাম হাদে। দিনিজন রাজি। দিনিজন রাজি। এব্বে খুশিয়ে আঁই ইতারে দি, কিন্তু হিতাল্লা হারাম। হিতাল্লা? হঅ দুজনে এইল্লা উগ্গা হারাম আছে। ইবা তো জুলুম গরি লইয়ে দে হারাম। উবা তো ব্যবসা হারাম। আর উগ্গা হারাম, যিবারে, ও বিয়াই, আঁত্তু সোনা 4 আনা দিয়ুম, আঁর ফোয়ারেও কি দিবা? বুঝি ফাইজ্জো নিয়া? হিতারে তো আঁত্তু 4 আনা দিয়ুম। ফোয়ান ফোয়ান গিয়ে নে? গিয়ে বাদ। এক। হিয়া উগ্গা গিয়ে। এ হেন্ডিল্লা হঅরত্তু জুলুম গরি যে টিয়া লইয়ে। হঅরত্তু জুলুম গরি যে টিয়া লইয়ে। হিতে কি আছে? কিয়ত ম্যাচ আছে ইয়া? হারামিত ম্যাচ আছে। কিয়ত ম্যাচ আছে? হারামির মাঝে ম্যাচ আছে। এবার ফুনো। নামাজর ভিতরে বারে ফরজ হওয়ান, ফইলা কি হইলাম? আর 13ওয়ান দিয়ান হইয়ুম হই দে, হওয়ান। দিয়ান, আর 11ওয়ান আর দিন হইয়ুম দিরি। নামাজর ভিতরে অনরা কি মত মাঝে 50 জন ন ফরো? হ্যাঁ? অনরা কি মৌলভী সাব ন আইস্যিল বালা ফারাত? তোঁয়ারা মৌলভী সাব ন আইস্যিল ফারাত নি? আতুল আছে? হেল্লা ফারাত হনিক্কা ন আইস্যিল বাদি বার মাঝে? মত্তব তনে হনিক্কা ন ফরো? মত্তব এন্দে উডানত ন যা, আতুল আছে উডানত গিয়ে দি তারা আবে ন ফরো দিরি। হেল্লা একজন নাই। এলে মুনাজাত গরি দিবো, অঙ্গ বাদে গতি আছে না আর। তোঁয়ারা মত্তব তনে ন ফরো? তো নামাজর ভিতরে বারে ফরজ সমানে গেলে হনি ফারো, তার ধরে আইট্টু দে বাজি। আছে, আল্লার কসম আছে ইয়া, হওয়ান হনি ফারে দে বেশি আছে। বউত আছে হুজুর ফরজ ন জানে, কিন্তু বানা আর উগ্গুয়া ভালা মাইনষর আইবতু, ভালা মাইনষর আইবতু। এই হতা ইয়ান হইদ্দে রমজানর মাঝে কবুল ন অইবো দে হার দোয়া, হার এবাদত, ইয়ান দেহা দিদ্দে। সামনে রমজান, রোজা বেশি রাখিলে হাম অইবো দে ন। নামাজর ভিতরে 12 ফরজ সমান। ডঁর গরি হওয়া ফরিবো। সই অইনে, সই নে? ভিতরে ন দে ছওয়ান, বারে সাতটান। ভিতরে ছওয়ান, বারে, আইজ্জা মত্ত ফরিম ফরাইয়ুম দে তোঁয়ারারে। ভিতরে ছওয়ান, বারে সাতটান। তবলিগ তো ফরা ফাল্লা, তবলিগ এগ্গুয়া বেগ্গে কুয়ার ফরা ফাল্লা ইমাজ্জা। ভিতরে ছওয়ান, বারে সাতটান। আইচ্ছা, কিন্তু সাতটানত্তে ছওয়ান হওয়ান? 13ওয়ানর মাঝে 11ওয়ান যাইলে আর হওয়ান থাকে? 11ওয়ান ফরে, আর দিয়ান হইয়ুম দে। 1 লম্বর বারে সাতটান। 1 লম্বর কি ফাক? 1 লম্বর কি ফাক? ন অইয়ে দে। গা ফাক কেন গইলে গুনাহ অইবো? 1 লম্বর কি ফাক? 2 লম্বর? ইতারা ন হঅ। 1 লম্বর? 2 লম্বর? বাড়ি তবলিগত যাইতে অইলে ন যায়, এডে অইলে শিখো না। এবার 3 দিন অদ্দে ন যায়, এডে শিখি ফারে না, এডে তো বাদি। অহন যাই ফারিবা, তবলিগত ন যাইবা দে হই ফারি, এডে অইলে শিখো না, সময় ফাই দে সময়। 1 লম্বর? 2 লম্বর? 1 লম্বর? 2 লম্বর? আইচ্ছা, উগ্গুয়া মাইনষর গা ন ফাক, নামাজ ফইজ্জে, অইবো না? হদ্দে হুজুর গা লাক্স সাবন দি দি দে, ফাইকর গুড়াত যাই 11 ঘড়া ফানি জাফাই। হ ঘড়া জাফাইলে বলে? লাক্স সাবন দি ডলি ডলি দি দে হুজুর সামুদ্দা এরা গিয়ে। হদ্দে হুজুর আঁর গা অইবো না, কিন্তু হর গা দি দিবার মাঝে কুড়া গু আছে। নামাজ অইবো না? হ্যাঁ? তো লাক্স সাবন দি দিবে তো না? হ্যাঁ? কিয়া? লাক্স সাবন দি গা ধুইলে নামাজ ন অইবো? হরত কুড়া গু অইলে ন অইবো? অইবো না? সেই হিসাবে কি ফাক অওয়া ফরিবো? হর ফাক। হরগু ইস্তিরি মাইজ্জে। হর ইস্তিরি মাইজ্জে, এব্বে নতুন হর। হনঅ ডাগত্তু দাগ নাই, ফাক। হনঅ ডাগত্তু দাগ নাই, ফাক। কিন্তু গাগাত ন ফাক। নামাজ অইবো না? কিয়া, নয়া হর গাত দিলে ন অইবো? হদ্দে? নয়া হর গাত দিলে ন অইবো? হেই হিসাবে দিন ইয়ান কি অওয়া ফরিবো? ডঁর গরি হইয়ো না, বাদে বিশাল লাফান গরি। দিন ইয়ান কি অওয়া ফরিবো? 1 লম্বর গা ফাক, 2 লম্বর হর ফাক। এক বুঝিলাম। আর ফাকর ভিতরে হক কিসিম আছে? ও জুলুমওয়ালা ভাই, গুতইয়া ভাই, আর জনরে হল দইয়া ভাই, জুলুম গরইয়া ভাই, তোর গা ন ফাক, তোর গা ন ফাক, তোর গা ন ফাইক্কা গা লই রোজা ন অইবো, ন অইবো। উগ্গুয়া গা ধুইলে ফাক, আর উগ্গুয়া এডে সাবন দিয়রে ডলত তাইলে ফাক ন অইবো। হিবা অইলদে হারামি হাদি ইবা। কি হাদি ইবা? হারামি হাদি ইবা। হদ্দে হুজুর হর ফাক অই গিয়ই। হদ্দে হুজুর হর ইয়ানরে মাইনষে তিনবার মুছর, আঁই 11 বার মুছইজ্জি। সেমটর মাঝে হদ্দে হুজুর 2.5 ঘন্টা বাইজ্জে। লুঙ্গিরে 2.5 ঘন্টা বাইজ্জে হদ্দে সেমটর তরসত। সাবন দিতে দিতে হর উদ্দা ফাতল অই গিয়ে। হদ্দে হুজুর কুরুতা অইতে, জুব্বা অইতে, শার্ট অইতে, গঞ্জি যিবা গাত দি, হদ্দে হুজুর সাবন দি তিনবার মুছরা ফরের দে এডে, সাতবার মুছরিয়রে ধুইয়ি দে। হদ্দে হুজুর ফাক অইবো নে? তোর হঅরত্তু যদি বলা জুরি দিয়ে দে অইলে, তল্লা ফাক ন অইবো, ন ফাইক্কা হঅর। তল্লা জায়েজ নাই, আর জনত্তু জুলুম গরি হর লইয়স, নমাজ হবে না। তারা তো আহাল দিলে ন দি। আহাল দিলে? হাই, ইয়া হর গা দিয়ে দেইক্কো না রে? হর গা দিয়ে দেইক্কো না? আঁর ফেন্ট দেইক্কো না তলে? দেইক্কো। আঁর ফেন্ট এক জাগার মাঝে ফুয়াই দিয়ে, কিন্তু চুর গরি লই আইস্যি আঁই। আঁই ধর আঁই ন কিনি, হন্তি লই আইস্যি দে। সুন্দর লাইগ্যে, চুর গরি লই আইস্যি এক। 2 লম্বরর মাঝে একজনে হর বেচের। হর দোয়ানত গিয়ে, হজন গিয়ে, মানে হর দর গরে দে এডে, আঁই আস্তে গরি লফান গরি লইয়েরে আগি গই ধরো। হরগান টিয়া ন দি চুর গরি লই আগি গই। হিয়ান লই যদি এক রাইত ভর এবাদত গরত থাকিলে অইবো না? বুইজ্জো নি ইয়া? চুরা হর ইয়ান লই নামাজ ফরিলে নামাজ অইবো? আর জনর হক লই? হ্যাঁ? হিয়াত্তু আরো ডাবল চুরা, হন্নুয়া হঅরত্তু লই দিতে। উইতে তো চুর, ইতে চুরও ডাহাইত। চুরও ইয়া বেজাল অইল দিয়া। এতুন ঠিক আছিল নি? চুরও ডাহাইত। কিয়া? আল্লাহর পয়গম্বর হযরতে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদরের সাহাবা হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু কল, قال رسول الله صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج. ও আমার আদরর উম্মত জোয়ান, যারা হইস্যা বাড়ি, যারা জোয়ান, يا معشر الشباب, জোয়ান অল, তোঁয়ারা বিয়া গরি ফেলো। তোঁয়ারা কি গরি ফেলো? হদে হইল্যা বিয়া গইত্তাম? হেডে হতা ইয়ানর মাঝে তিন্নান হতা আছে। তোঁয়ারাত্তু তিন্নান চিজ আছে দইলে বিয়া গরি ফেলো। তিন্নান চিজ আছে দইলে বিয়া গরি ফেলো। 1 লম্বরর মাঝে মহরানা আছে দইলে, মহরানা দি ফারিবার শক্তি আছে দইলে। 2 লম্বরর মাঝে চলাই ফারিবি দইলে, বউ ইবারে হাবাই ফারিবি দে, চলাই ফারিবি দে, ফুশাক দি ফারিবি দইলে। 3 লম্বরর মাঝে পাওয়ার তাইলে, হনে পাওয়ার হইলে, পাওয়ার হইলে বুইজ্জো দে না? মানে হদুন আছে দে আফার দইল। ইতে বউত নতুয়া, হেন্ডিল্লা ন। সই মরুত্তুয়া, ইতাত্তু কি আছে? পাওয়ার আছে, তাকত আছে। এ তাকত ইয়ান আছে দইলে ইয়ান তা ফরিবো, মহরানা তা ফরিবো, চলাইবার শক্তি তা ফরিবো। ইতে বিয়া গরি কিন্তু কেচ্ছু না, চুর ডাহাতি গরি চলা ফরিবো। হেন্ডিল্লা ন। হারামি হা ফরিবো ন। আছে দইলে তুই বিয়া গরি ফেলা। তো বিয়া গইল্লে কি অ? فإنه أغض للبصر وأحصن للفرج. বিয়া গরর দইলে দিয়ান চিজ হেফাজত থাকে, যে দিয়ানে গুনা গরে। 1 লম্বরর মাঝে চোখ হেফাজত থাইবো। সুবহানাল্লাহ বলেন। চোখে গুনা ন গরিবো আর। উইক্যা উইক্যা চা ন যাইবো, কিয়া বউ আছে দে। 2 লম্বরর মাঝে শরম জাগা হেফাজত থাইবো। শরম জাগা হেফাজত থাইবো, শরম জাগা ইয়ান যেহেতু বউ আছে, বার মিক্যা ন যাইবো। তই হদে হুজুর আঁত্তু মহরানা নাই, নইলে চলাইবার শক্তি নাই। মহরানা নাই, চলাইবার শক্তি নাই, হুজুর হঅরত্তু দিয়া ফরিবো, নইলে মেলা কেনগরি গরিয়ুম, হঅরত্তু ন দিলে কেনগরি রুজা রাখিয়ুম, হঅরত্তু ন দিলে কেনগরি বউ ফালিয়ুম, হেইল্লা যদি নিয়ত আছে দইলে, চুর ডাহাতির নিয়ত আছে দইলে, ومن لم يستطع فعليه بالصوم. ও আমার উম্মত, যাত্তু হামিন নাই দইলে, তোর কুয়ালত বউ নাই, তুই রুজা রাখ, রুজা রাখ, রুজা রাখ। কিরা? তোর কুয়ালত কি নাই? বউ নাই, বউ নাই। তো কি গরিবো? ইতে রুজা রাখিবো। ইতে ঘন ঘন রুজা রাখিবো দে। কিয়া? মহরানা জুড়াই ন ফারর দইলে। হদে হুজুর মহরানা হদুন দিয়া ফরিবো? এহানা দে। অসুবিধা কি? যেদ্দুর আছে এরি। হিন উদ্দা যদি হঅরত্তু দিয়া ফরে। তই হেতল্লা এই চিজিন যদি হেতল্লা এই হঅরত্তু লইয়েরে যদি কি গরে? হনিক্যা হঅরত্তু লই রমজানর মাঝে ওডি তোর বউর মাঝে কিচ্ছু ন দেখা। হঅ নে ন হঅ? ওডি কিয়া কিরে, এ বছর ন দিবো কিচ্ছু। ইবায়ও হইয়ে, হরিয়ে হইয়ে, ইতিয়ে বেগ্গিনে যেমন হঅর, ইবা ফুন দিয়ে বলে। আমা, এডে এন্ডিল্লা এন্ডিল্লা হঅর, আঁর হরিয়ে কি হঅর? হঅর তোর বউর মাঝে কিচ্ছু ন দি ফেডাইবো নি? গর। তে বউরে দি ফেডাই দিলে ইফতারি গরিবল্লা। কি গরিবল্লা? হ লম্বর রাক্ষসর দইল্লা ইতারে। হ্যাঁ? লম্বর ঠিক আছে নি? বাজি অল, বা গুস্সা ন অইয়ো। হঅরত্তু লইয়েরে যদি রুজা রাখা ফরে, কিন্তু দিয়া হাল দিলে আলহামদুলিল্লাহ। বলা জুরি দিয়ে দইলে জায়েজ নাই। বলা জুরি দিয়ে দইলে জায়েজ নাই। হেন্ডিল্লা আছে হঅরত্তু লই লইয়েরে খুঁজি খুঁজি। কি গরিবো? ন দিলে যেরবা শান্তি ন পাবে, হেনকে দে দইলে তল্লা হারাম। ইবা বলা জুরি দিয়ে, ইবা বলা জুরি দিয়ে দে। হেইল্লা চিজ লইয়েরে হিতার হঅর লই যদি নামাজ ফরস, নামাজ আহাল দিলে ন দে, বলা জুরি দিয়ে। হেইল্লা চিজ লই নামাজ ফইল্লে নামাজ ন অইবো, তে রুজা অইবো নে ইয়া? রুজা অইবো নে? তে নামাজ ন অইলে রুজা কেনে অইবো? হ্যাঁ? হেতল্লা 1 লম্বর রমজান, ও বাজি অল, যারা সই আল্লারে রাজি গরিবল্লা রুজা রাখিবা, হারামিত্তুন বাঁচিবা। কিয়ত্তু বাঁচিবা? কিয়ত্তু বাঁচিবা? হারামিত্তু বাঁচিবা। এক্কান হারাম গিয়ই। হারাম হওয়া নয় ইয়া? লাইন উগ্গুয়া গিয়ই হারাম। ইয়া হারাম উগ্গুয়া গিয়ই। হারাম হঅ কিসিম অইয়ে? উগ্গুয়া অইলদে সদরি হারাম। এন সদরি গরে যিয়ান হারামি সদরি, হিন লই হাইলে অদদ হারাম। হে টিঁয়া লই রুজা রাখিলে রুজা সহি ন অইবো, আল্লাহ কবুল ন গরিবো। 2 নম্বর, আর উগ্গুয়া হারাম, হল দিয়রে হামাইয়ে দে টিঁয়া, হল দিয়রে। জুলুম গরি আর জনরে গুতা দি জুলুম গরি হামাইয়ে দে দঁক দি টিঁয়া। হঅ কিসিম ইয়া, ইয়া উগ্গা হারাম। আর উগ্গা অইলদে হঅরত্তু বলা জুরি লইয়ে দে টিঁয়া। হঅরত্তু বলা জুরি হঅর লই, বলা জুরি ওয়ানিয়ার লই ফিন্দে, হাইয়ে, খুশিয়ে ন দে, ইনো হারাম। ইনো হারাম। হঅ কিসিম ইয়া? তিন কিসিম। এক। আর এক্কান হারাম। অনরা লড়াচড়া ন গইজ্জন। আর এক্কান হারাম। বাজারত গিয়ে, হড়ে গিয়ে? বাজারর মাঝে মাছ কিনতে গিয়ে। বাজারর মাঝে কি কিনতে গিয়ে? মাছ কিনতে গিয়ে রমজানত। হতে, ই রমজানর হতা হইদ্দে, অনরে রমজানল্লা হইদ্দে বানা। চাচা, মাছ কি দর? হতে ভাইনা, 200 টিঁয়া। হম তর ন ফারিবো? 180 টিঁয়া দেছে না? 100? আর হম, ও বাদে আঁত্তু 160 টিঁয়া কিনা। তাই যদি ইয়াত্তু হম দিয়ে আঁই আর উদ্দলা ন ফাইয়ুম। হতে ঠিক আছে, অইলে ওখানা। বেচারা মাফের, মাফের দে ফোয়া মাছ, কি মাছ? ফোয়া মাছ। মানে 1 কেজির মাঝে 10-12 ধরিবো, হেত্তর ধরো, মাফের। মাফি বাদে চাচা এ মাছ দয়া। মাইপ্পে অইয়ে, ইতো বরাবর দিয়ে মাছ, হের ভুতরে কি দিয়ে? হতে এ মাছ দয়া বেশি ফসন্দ লাগিয়ে, উঠিয়ে শরমে আর কিচ্ছু ন হঅ। উঠিয়ে আর শরমে, হে দূরে তাগি। তার জন্য হদ্দে, চাচা বাজি তার গে দুজুব দিয়া। গুঁড়া 100 গ্রাম জুব দিয়া, আঁরে দে ফোয়ান ফান দিলি, দি দে ন, ইতে লইয়ে দে। কি হইলে? দি দে ন, লইয়ে দে, হিন লই রুজা ধরলে তোর রুজা বেং অই গিয়ে। কিয়া? তুই তাত্তুন হারামি হক হাইয়স। কিয়া হাইয়স? তোরে আহাল দিলে ন দিবা। তুই ডাহাতি গইজ্জস দে। বে ডাহাতি টিঁয়া। ইয়া উগ্গা হারাম। হইয়া। হ্যাঁ। আর ইয়া আরেক কিসিম। ধরো। আরেক কিসিম হারাম অইলদে মাফা জুফা, কি জুফা? মাফ জুফ ব্যবসা গরে, ব্যবসা সদর, ব্যবসা হালাল, হালালি ব্যবসা। হক টিঁয়া লইয়েরে দোয়ান দিয়ে, হক টিঁয়া লই কি দিয়ে? দোয়ান দিয়ে। التاجر الصدوق الأمين مع النبيين والصديقين, কি? মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সই আমানতদার তাজের, ব্যবসাওয়ালা, সওদাগর, যে সদরি গরে, ইবা কিয়ামতর মারে হাশর অইয়ে দে হার ফোয়ারে? مع النبيين, সুবহানাল্লাহ বলেন। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফোয়ারে, রসুল অক্কলর ফোয়ারে, নবীর ফোয়ারে। والصديقين, যারা আল্লাহওয়ালা, আল্লাহর অলি অলর ফোয়ারে। তই হেইল্লা কিন্তু সই অইলে দিবো দে। তই উগ্গা ইয়া হঅ কিসিম ফাইয়া? চাইর কিসিম। আরেক কিসিম অইলদে বেচে কিন্তু হালালি টিঁয়া। কি টিঁয়া? ঘরত্তুন নিজর জাতি টিঁয়া, নইলে সোনা বেচিয়েরে দোয়ান দিয়ে, হেইল্লা নাই। হক টিঁয়া বাফে দিয়ে, ভাইয়ে দিয়ে, কিচ্ছু বেচে এল্লা গরি টিঁয়া দিয়ে। কিন্তু ব্যবসা ইয়ানর মাঝে হিতে মাফা জুফার মাঝে বেশ কম গরে। মাফা জুফাত বেশ কম গরে, কেজির মাঝে 3 ফোয়া বাদে দে, অন্তু গরি দে। অন্তুন গরি দে। ইছা মাছর মাঝে হাওয়া ইছা মিয়াই দে। ইছা মাছত হাওয়া ইছা মিয়াই দে হগ্গুয়ারে। 50 টিক্কা মাছ মিয়াই দে, 150 টিক্কা ইছা মাছত। ন দে? ন মাতো কা? 500 টিক্কা বাড়া মাছর মাঝে 150 টিক্কা ফোয়া মাছ মিয়াই দিয়ে। দুয়া এড়ে হদুন মিয়াই দি ফেলাই, ন গরে? আছে না নাই? আছে। হেন্দিল্লা লদ্দে হেড়ে ভিতর যদি বেজাল, তুই 500 টিক্কা দিস, 150 টিক্কা শিশ গলাই দিয়স ধরি। ফান বেচে, ফান বেচে। আবার বিড়া যেইল্লা আছে, হেইল্লা বেচে না, বিড়ারে এনগরি অরিয়া, আঁই তোঁয়ারে দেহাই। এনকে জালিবাজি, হদা আর হদা শিল্লা সাথী বলে, তোরে তবলিগর ডাহাতি শিখাই দিনি। তোরে অনে তবলিগত যাইতো। তবলিগ তাই গরি আর জন্নু বছরে। এরা তো ডাহাতি তো হনোদিন শিখাই দিন, ওদিকে ইন্ডিয়া দেখিলাম, পাকিস্তান, বাংলাদেশ, হাজার হাজার। হনোদিন ন দেখিলাম দে, এরা ডাহাতি শিখাই দিন। ইয়া। আর তোরা দেহাই না। কেন সুন্দর যে ডাহাতি অই ফারে না? মসজিদর মতুয়াল্লি বলে। ইবার অনে মতুয়াল্লি হনে দিয়ে অনব। সাই ইয়া ফানর বিড়া। এ সিস্টেম। ফানরে ইয়া লাম্বা গইজ্জে দে বিড়ারে। সাইয়া। আর তোরা দেহাই না। না ফান নি যাইতো, আঁত্তু ঘরর মাঝে মা বাবা আছে তো, দাদি আছে, ফান ইয়া, ইয়া। ইয়া সনা। ইবা 1 ইঞ্চিয়া। আঁই তোঁয়ারারে হই, এদ্দুর ন বুঝি বেত্তর। আঁই আগত্তু দেহাই সুন্দর গরি। অনরে না হারি ন, ওয়াজ বে হামিক্কা লাইবো, হদ্দুর। হদ্দুর, এনা তদ্দুরা, সুঁড়ি, 1 ইঞ্চি। এ সাইয়ো। ইয়া হঅ ইঞ্চি ইয়া? হদ্দে চঅ না এব্বে লাম্বা বিরা। হিতে বিরা ইবাত্তু এদ্দক লই দুয়া বানাইয়ে দে। এ বিরারে হদ্দে আল্লার কসম, হদ্দে ফলানা কিনা। সই ফলানা কিনা দে ইয়ান। আল্লার কসম গরি হদ্দে আঁর 150 টিঁয়া কিনা। তুই 150 টিঁয়া কিন্নদ্দে বিরা ইবারে দে দুয়া গরি ফেলাইয়স। বুঝি আইস্যে না অনরাত্তুন? বুঝি আইস্যে না? ন গরে? এডে ফান বিয়ারি আছে ফাল্লাইয়া। হেতলা হল্লা ন গরের দে। যেতা আইবো তো গার হর গই না। বুঝছো না? তো এক, ইয়াক্কান গিয়ই। বুঝছো না? আরেক্কান অইলদে ফান, আঁই তোঁয়ারে হই। এডে ফান ইবা ছোড, ইবা ছোড, ইন ছোড। ইন গলা দিয়ে তো হডে অই ফারে না? ইয়া। ইবা ডঁর, ইবা কুলে। ইয়া। চাচা, ফান বেগ্গিন ঠিক আছে, চঅ না। ভিতরর কথা হানা দা। ঘরত আইয়েরে মাইলর বুড়া, চোখ কড়ি গেল তোর। হদ্দে ওডি কিরে? তাজা ফান আনি দে, কি তাজা ফান? তুঁই আধা বিরা ফান আনি দে, গুরা 3800, ফিরি ফিরি ফান ইন হাইবার কি? গজব ফান ন গইল্লো। হ্যাঁ? তাহলে হারাম, হারাম, হারাম। জালি ব্যবসা। من غشنا فليس منا، أو كما قال النبي عليه الصلاة والسلام. যে বউত দে ইবা আঁর উম্মতর ভিতরত্তুন ন, দোহা দে দিতি। তুই ব্যবসা গর হালালি, অসুবিধা কি? 5 টিঁয়া লাভ গর। বিরা 160 টিঁয়া দি কিন্নো, 70 টিঁয়া বেচ, 10 টিঁয়া লাভ গর। ফাইল্লে 5 টিঁয়া লাভ গর। 150 টিঁয়া দি কিন্নস, 155 টিঁয়া বেচ, মানে 5 টিঁয়া লাভ গর। হদ্দুর ঘর কেনে চলিবো? 5 টিঁয়া লাভ গরিয়োরে, তুই যদি দিন দিমর 50 টিঁয়া নিয়ে লস, 50 টিঁয়ার মাঝে 50,000 টিঁয়ার বরকত দিবো। সুবহানাল্লাহ বলেন। ব্যবসাত বেশি অওয়া ন ফরে, হালালি অওয়া ফরে দে। সাহাবা কেরামে গইজ্জিল ব্যবসা। এক, আঁই তোঁয়ারারে ইয়া দাহাই দিয়া, ই রমজানর হতা হইদ্দে। ও রোজাদার ভাইয়াইন, রোজা সুন্দর রাখো। হেই, ইফতারির টাইম দেখো, তরাতরি ললি ল। কেলা ইফতারি গরা ফরেদ্দে তো সুরাইয়া হডিয়ার। আঁই যে সুর ডাহাতি গরি ওরে। ভাই, বউত দুঃখর হতা। ইন আঁরার বেশিরভাগ দুঃখ ফার মাইনষে ইন লই। বুঝছো না? হদুন ঘরর মাঝে জামাই বউ হইজ্জা, ইয়াক্কান হইজ্জা। হেডে হদুন হষ্ট ফার নি? জামাই বউর হইজ্জা, ইয়ান দুঃখ আলাদা। হিবা তো হনরম বিচার গরিবার সমাধান আছে, হিবা বেনা ফারে দিয়া। আর উগ্গা অইলদে সুয়ারি হাইট্টে দে, চাচা সুয়ারি কেন? হাডা উগ্গা আছে, এডে গম মিক্কা ওয়া। সাম্মিক্কা উগ্গা হাডি আইজ্জে। হদে আর উগ্গা হাডি দেহা আছে, হিতার তহত আছে সুয়ারি। হাতু দুই নম্বর বিয়ারি, সুরা বিয়ারি তো। ইতে আর উগ্গা হাডি দিয়ে দিবা, বেদ্দু সাদা, সয়া চাচা। বেগ্গিনে নিল্লা, ইন বাঁশছড়া সুয়ারি। তার বাফে লাগাইয়ে দে না বাঁশছড়া গাছ, বাঁশছড়া সুয়ারি হই বেইচ্চে। এহন যে সুয়ারি ইন বেইচ্চে, ঘরত আনি বাদে 10 সুয়ারি লই এদের আইস্তো দাগ। হাই ন ফারে, কেঙ্গা লাগিয়া। হ্যাঁ? আছে না নাই? হামিন ন গরে? তলে জায়েজ নাই, তুই হালালি ব্যবসারে হারাম বানাই দিলি দিয়া। দুহা দিয়স, মিছা হতা হইয়স, আর জনর জুলুম গইজ্জস। বালরে ন, মৌলভী সাবরে উদ্দা গরে দে। মৌলভী সাবরে বেশি গরে। উজুর মানুষ তো, শরমে কিচ্ছু হই ন ফারে। কিয়া মৌলইয়ে বউর গালালি বেশি ফুনে, তোঁয়ারা তো দুঁরি ঘুষা মাইত্তো যো, মৌলইয়ে তো মারি ন ফারে। হেতলা মৌলইয়ে, মৌলইর বউ গা উজুয়াইয়ে। হ্যাঁ? উজুর মানুষ, বাল মানুষ উগ্গা হতা আছিল, তোর গাল অই, ইন কি আইন্নো দে? হদে বেডি, গম মাছ বেডি নাফর দরজার বলে, তুই হো গই, নাফর দরজার বলে। আল্লার কসম ন যা, সাফ সাফ অজডর মাছ। ইবারে নাফর দরজার হইয়ে উজুর মানুষ বিশ্বাস গইজ্জে। ইয়ার ফরে তিন্নো মাছ আইন্নে 1 কেজির মাঝে, হেডে দুয়া বুট ফিট্টা ফাঁসা। এডে উজুররে যিবা ধরি দে, আইবা ঠিক দে, হিতে তলত্তু গরি দিয়ে দিম বেজাল। দম বাজা আর কুড়ি ন ফারে। উজুরর গরম লাগাই দিল তো হনে। হাইতে ন দিল, লাগাই দিল, এক। দুই নম্বরর মাঝে, হদে বেড়া যদি 1 কেজি চাচা বাছা ন ফরিবো, ইনে তজা, ইনে মরিচার বেড়া, তে মরিচার বেড়া বুড়া ন নিকে? কুতুপালংর বেড়া বুড়া নাই। এ বেড়া হিনরে, হেদ্দুরর মাঝে বাছা ন ফরিবো বুলি ধান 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 লই, ঘরত আনি চার দে 1 কেজি বেড়ার মাঝে তিন ফাবা বুড়া। ইরা বেড়া বুড়া অইলে হা যা নে বাজি? হ্যাঁ? ন মাতো কা? বেড়া বুড়া অইলে হা যা। হিন কি কুরা নিকি? বুড়া অইলে হা যাইতো জরাইয়েরে? হাই ফারে না? ন ফারে ভাই, গুস্সা ন অইবা। সুয়ারি বুড়া অইলে মজা। সুয়ারি বুড়া অইলে হা দে। বেড়া বুড়া অইলে হাই ন ফারে। বেড়া বুড়া অইলে হাই ন ফারে। হেল্লা হাম গরেদ্দে আছে না নাই? ও রমজানর রোজা রাখো যে ভাইয়াইন অল, তোঁয়ারারে হইদ্দে এক তুলুতি। যদি রমজানর মাঝে সই আল্লার রাজি অইলে রোজা গরার ফর হাম ইন ফেলাই দো। নইলে তোর রোজা আল্লাহ কবুল ন গরিবো, রাখি ফারিবি দে। ইমাম সাব হইলে তো অনরা গুস্সা অই যাইবো, এতল্লা হইদ্দে। হই ন ফারের শরমে, ইতারাত্তু দায়িত্ব ইয়ান আছে। হইলে তো জামিলা বেতন ন দিম হইবো, দে দে 550 টিঁয়া ন দিম হ। নাকি মনে অক্কল বেগ্গিন লই রিক্কা নিয়ে যাই, গাড়ি চালাই দিম মই, বউত ভালা অইতো ফাল্লা। টনটন চালাইলে আল্লার কসম 1000 টিঁয়া ফাইয়া। মাসে 30,000 ফাইবো। আজি মই ন দিতাম, দিরি তারা ন দিলে উজুররে। টনটন চালাই শিখিতে 2 দিন 3 দিন লাগে। উজুর হইতে তুই টনটন শিখো নি, জিম্মা অইলে আঁই লই দিম নি, ভাড়া তারা দিয়েরে 700-800 টিঁয়া থাকে দিনে। তো মাসে 15,000 ফুরি বউত ভালা অইবো। ভাই, গুস্সা ন অইবা। আল্লাহ আঁরারে হাস গরি যারা দিনর ড্রাইভার, যারারে লই আঁরা মউত ফইয্যন্ত আল্লাহ রসুলরে চিনি ফারিয়ুম, যারার জরিয়া আঁরার ফুজ্জাইনদরে দিন শিখাইয়ুম, যারার জরিয়া আঁরা মউত ফইয্যন্ত ইসলামরে লত থাইয়ুম, যারার জরিয়া কিয়ামতর মাঠর মাঝে আল্লাহ রসুলরে লত থাইয়ুম, আল্লাহ তারারে, উলামায়ে কেরামরে, আল্লাহওয়ালারে, আল্লাহ কোরআনি হাফেজরে, দায়ী অক্কলরে আল্লাহ আঁরারে রহমতর নজরে চাইবল্লা, আইম ন তুয়াইবল্লা, হলিজাত্তু মহব্বত গরিবল্লা আল্লাহ বেগ্গিনরে তৌফিক দউক। বলন আল্লাহুম্মা আমিন। আইম ন তুয়াইবা। আইম ন তুয়াইবা। আঁর আম্মা মানা গইত্তো। আম্মা, ফরিন হক গরে না, থিয়াইরে মুতি দিয়ে, মামারে কইরে দি, আঁই গুরাইয়া। কি হইয়ে দে? ইতে ফরিন্না ফুয়া, থিয়াইরে কি গরি দিয়ে? মুতি দিয়ে। মামা হদ্দে ফুত, এস্তেগফার ফর, এস্তেগফার। কিয়া, কিয়া? গুনা গইল্লে না এস্তেগফার ফইত্তে অয়? আঁই এক্কা টেরা বিক্কা আইছি ফেলতি। গুনা গইল্লে না এস্তেগফার ফইত্তে অয়? ও ফুত, তত্তু গুনা অইবো। কিয়া? হিতে থিয়াই মুইত্তে দে, এব্বে হনা। ও কোয়ালর দুখ। ও ফুত, হিতে 10 ফারার হাফেজ। তুই আইজো মত্তবত ফনা ফরদ্দে, তুই তাহলে বেন ন ধরিস। হিতে ডঁর অইলে গম অই যাইবোই। হিতে হাফেজ অইলে গম অই যাইবোই, মৌলভী অইলে গম অই যাইবোই। ও ফুত, তুই হাফেজর আইম ন তুয়াইস। আল্লাহ নারাজ অইবো, হাফেজ অই ন ফারিবি, মৌলভী অই ন ফারিবি। মার শিক্ষা, হনে হইল দে, আঁত্তে আইজো মনত আছে। ও ফুত, হাফেজর আইম ন তুয়াইস। হিতে গুরা দে, থিয়াই মুতি দিয়ে দিরি। হিতে ডঁর অইলে গম অই যাইবোই। হিতে একদিন হাফেজ অইবো। হিতার ফিছে আর দিন অদে অদে মাম্মা আঁরে হদ্দে দিক্কন নে। তুই মুইত্তে হইলি দুয়া, হিতার ফিছে, দিক্কন তোর হুজুর তারা বেগ্গিনে তারাবি ফরদ্দে। দিক্কন না, হিতার ফিছে তুই তারাবি ফরদ্দে ফাইজ্জে টিঁয়া। ভাই, ইয়ান হইতো চাইদ্দে, হেতল্লা আঁর মায়ে ইয়ান শিখাই দে, ও ফুত মাইনষর আইব হিন ন তুয়াইস, হিন ন হইস, তত্তু ভালা ন অইবো। হে মানে আরো ধমক দিল দিয়া। হিন ন হইস, ও ফুত ইবা 10 ফারা, ইতা হাফেজ ন নে, হিতে ইতাত্তু 10 ফারা মুখস্থ অইয়ে দে, মানে তোর ইতে তোর বউরি। তুই ইতার নিচে। হ্যাঁ, আঁরা ইয়া সবসময় চাই দে কি, أبصر الناس من نظر إلى عيوبه، أو كما قال النبي عليه الصلاة والسلام। চোখ উবা ভালা, যে চোখে নিজর আইব দেহে, যে চোখে নিজর আইব দেহে। ভাই, অনারাত্তু মাফ চাই। আঁর তো আউজুবিল্লাহ, বিসমিল্লাহ, উগ্গুয়াই ঠিক নাই। সূরা ফাতিহা দে নাই দে নাই। সূরা ইখলাস যদি অন হাজির অইতো, দোয়া কুনুত হাজির অইতো, হওয়া হাইবো। সাধারণ যদি সূরা ফাতিহা যিবা আলহামদু শরীফ ফড়ি বুঝিবান, হিবা হজনে হাজির দি ফারিবা আলেমর মুনতুন? ধরা হাইবো। বুঝছো না? যিবা আউজুবিল্লাহ বিসমিল্লাহ হইলে তো বুঝিবা। এদিন উয়া হাজির অইলে মৌলভীর মুনতুন হাজির দি ন ফারিবা। কিন্তু হিবা আইব তুয়া দে হার লয়? আলেমর, কোরআনি হাফেজর। হত্তর কোয়াল ফাড়া পৃথিবীত। রিক্সার ড্রাইভার বলে টেরা কলালে দি ফেলাই অইযা। হালে দিয়ে দে। তো রিক্সার বলে, রিক্সা আগে, ট্রাক ফিছে, বড় ট্রাক। ট্রাকে এঙ্গুরি হরল দেদ্দে, রিক্সাওয়ালা ফোন ন দে। রিক্সাওয়ালা, রিক্সা ট্রাকর আগে যাই ফারিবো না হনদিন? রিক্সা যখন ফোন ন দে, এঙ্গুরি সাইড খুঁজের দে, ইতে হরল দের মানি, আঁরে সাইড দে। এঙ্গুরি হরল দে, ফিছত্তু চাইয়ে দে সিএনজি চলের, ফিছত্তু বাস এক্কানে আওয়াজ দিয়ে হরল দের। হিয়ান সিএনজিরে কি হইলো দে? তুই সাইড দি ফেলা। হেরে বাসে ডাম মারে নে, দেন কনে। ফিছত্তু গাড়িয়ে হরল দে, নইলে লাইট মারিবো। নইলে কি দিবো? গ্রিন লাইট, এঙ্গুরি এঙ্গুরি মিউজিক লাইট দিবো গাড়িয়ে। হিয়ান মানি সিঙ্গেল। তো ইয়াইয়ো, ট্রাকর ড্রাইভারে এঙ্গুরি সিঙ্গেল দেদ্দে, এঙ্গুরি ওরে হরল দেদ্দে, হারাম যদি ফোন দিতো। বউত তুন চাইয়ে বলে ইতে। ইয়ান তো দূরত্তু চলে দে গাড়ি, দূরে যাইবো দে, ঢাহা যাইবো দে গাড়ি, ইতে ফোন ন দে। আর জন হদ্দে বেটা, হেই, ফিছত্তু ট্রাক ন রে? হডে ফুয়া, হডে বাপ? ট্রাক হিসাবে ইতে ফুয়া, ইতে বাপ ন? হডে ট্রাক, হডে রিক্সা? উগ্গুয়া চাক্কার দাম ন অইবো রিক্সা। তো অবাদি তুই ফদ্দে ফেলাস না, হদ্দে কিয়া? কেলা ফদ্দে ফদ্দে, ইতার মেশিন আছে, আঁর মেশিন আছে। কি আছে তো বলে? মেশিন আছে মানি অটো রিক্সা। অটো রিক্সার মাঝে কি বইয়ে? মোটর বইয়ে দুয়া, অদে অদে কিয়র চলে? স্টার্টিংর চলে। অদে ট্রাকে স্টার্টিং লয়, আঁর স্টার্টিং লয়। আঁর গা রিক্সা ন, আঁর গা কি ন? ইয়ে ট্রাকর ড্রাইভার ফুইল্লে, তহন তার হত খুশি অই ফারি। যাইতে যাইতে হালি জাগাত গিয়ে বলে। মানুষে টের ফাইয়ে ড্রাইভারে। আস্তে গরি সাইড উইতে এক্কা এক্কা দিয়ে নদিলিতে সাইড লইয়ে। লই বাদে হিতে জুত গরি হাইট মারি দিয়ে। হাইট মারি মানি চাবি দিয়ে। উইতে নাড্ডি ফইজ্জে হডে? ড্রেনত। উইতে সুজা গিয়ে। হাইট মারি দি। নাড্ডি অরে রিক্সার চাক্কাগুন রই গিয়ে, ইতে ড্রেনত ফরি মাথা ফাড়ি গিয়ে। হদ্দে কি অবস্থা? হদ্দে বাজি মাথাও শেষ, গাড়িও শেষ। কারণ হসুরি হার? হসুরি হার? হসুরি হার? এক। আরেক্কান বুঝো। ফিছত্তুন সিএনজি, ফিছত্তুন শুরুরগান বাস, শুরুরগান কি? বাস। নইলে টমটম ধরো। ফিছরগান টমটম, আগে চলেদ্দিয়ান বাস, আগে চলেদ্দিয়ান বাস। টমটমওয়ালা বলে উইতাত্তু সাইড খুঁইজ্জে, হাত্তু? বাসে হদ্দে বেডা, আঁই যাত্রীগুন লামাই দি, তুই অনে আঁর আগে যাই ন ফারিবি। আঁই এহন যাত্রী লই দুরা টান দিয়ুম, তোর রাস্তা তুই ফাবি। তোরে সাইড ন দিয়া ন ফরের কিয়া? তোরে আঁই সাইড দিলেও অদে অদে তোত্তু আঁরে আবার কি দিয়া ফরিবো হন? সাইড দিয়া ফরিবো, তোর কারণে এনগরি দূরত্ব চলে দে গাড়ি নেস, তোর কাছে শুরু গাড়ি। ইতে বলে বারবার গুতা গুতা থাকে, উইতারে সাইড খুঁজাত থাকে। ইতে টমটমওয়ালা রাগ গরিয়েরে বাসত মারি দিলা। হারে মারি দিয়ে দে? স্পিডে যাই দুম গরি বাইজ্জে, ভাইঙ্গা হন্না? অনরা বাংলা ন বুঝো নাকি? শুদ্ধ ভাষাত থইয়ুম। টমটমর মুন্তো গ্লাস, আয়না, মারি দিয়ে দে বাসর ফুঁদাত। বাসর এক্কানা রং গিয়ে দে, কি গিয়ে দে? বাসর ড্রাইভার লামিয়েরে দে, ভাই না কি হবর? হদ্দে আঁর মাথাও শেষ, গাড়িও শেষ। আঁর মাথাও শেষ, গাড়িও শেষ। আল্লাহ তোরে গম গরি দোক। ড্রাইভার কই গিয়ে? বদদোয়া ন দে, কি ন দে? তোরে আল্লাহ গম গরি দোক। আচ্ছা, এনগরি নিছিল অইলে আঁডা গম অই যাইবো। গাড়ি গম অই যাইবো। ইয়ান বাড়ি তোর রাস্তা হারাপ। তোর কি হারাপ? ও কলিমাওয়ালা ভাই। আউজুবিল্লাহ ঠিক না, বিসমিল্লাহ ঠিক না, আলহামদু ঠিক না। সূরা ইখলাস, সূরা ফালাক, সূরা লাহাব, সূরা নাস, দোয়া কুনুত সানা, তাশাহুদ, দুরূদ শরীফ, উগ্গুয়া ঠিক না, রুকু সেজদা ঠিক না। রুকু এদ্দে সেজদার মাঝে কি ফরে কেনগরি দিয়া, গোসল গরা ঠিক না, উজুও ঠিক না, তৈমও ঠিক না, বউর ফুয়ারে কেনগরি নেড়িবো, গা দিবো, বউর ডাকে জাদু উগ্গুয়া দোয়া আছে, ইবা ন আইয়ে, এক্কানও ঠিক না। ইয়ার ফরে আইত্তুয়া ইমাম সাব ফড়ি গেল। কি হইয়ে দে? হদ্দে এটা মত কেন নামাজ ফরাইলো? হদ্দে ইমাম সাবে সুন্নত কেন ফরে? কেন লাগিয়া? ইয়া হারা, ইয়া হডে লাহা মাইল্লো দে? টমটম হডে মাইল্লো দে লাহা? ইমাম সাব সুন্নত ন ফরে, ইমাম সাব রুকু বেতাল, নামাজ বেতাল, এন হইয়র দে ন। ও টমটমওয়ালা ভাই, বাসর লাহা মাইল্লি দে, বাসর হতি ন অইবো, তোর গাড়িও ভাঙিবো, মাথাও ভাঙিবো। ইয়ান মানি তোর জীবন ধ্বংস, তোর ফেডত্তু নাতি ফুতি হাফেজ আলেম ন অইবো। তুইও শেষ, তোর ফুয়াও শেষ। ভাই, গুস্সা অইয়ো না হনো? গুস্সা অইয়ো না? হারিক্কা ন যায়, আঁর মৌজু ইক্কা ন, আল্লাহ আঁরারে যে হাস গরি যারা দিনর ড্রাইভার, কোরআনর ড্রাইভার, তারারে আইব ন তুয়াইবল্লা। তারাত্তুন যেদ্দুর ফারে এদ্দুর ছোড অইয়রে, নিজে ছোড অই, তারার হাঁছে যাই নাস্তা হাবাই ফারি, টিয়া দি ফারি, ফান হাবাই ফারি, আঁর গাগান ফাক গরিবল্লা, ঘরগান ফাক গরিবল্লা, রসুলর সুন্নত আমল তুয়াই তুয়াইয়রে জিন্দিগি ঠিক গরিবল্লা আল্লাহ আঁরারে তৌফিক দোক। আল্লাহুম্মা আমিন। রমজান আইয়ের ভাই, রমাদান এন জিনিস, হেডে ভিতরে আঁরাত্তু নামাজত, কেরাতত, মসলাত হত ভুল আছে না নাই? আছে। উজুরর হাঁছে যাইয়ুম। উজুর, আঁই অনত্তু কিছু, রমজান হালি টাইম, হনো দুখ দাঙ্গাই অনে গরি ন ফারির, রুজা ধরা ফরিবো। কিন্তু রুজা ধরির দে উজুর, নামাজও ঠিক নাই, রুজাও ঠিক নাই। কিয়া? আঁত্তু এক্কানও ঠিক নাই। তো কি গরা যা উজুর, আঁরে এক্কা শিকো না। উজুরে ধাক্কা মারিবো? হনো উজুরে ধাক্কা মারিবো? হনো উজুরে ন ফাইজ্জুম হইবো? হামাকা টাইম দিবো। তইলে তুই আসরর ফরে আইস, নইলে এতুনত, নইলে এতুনত। টাইম উগ্গুয়া দিবো। হে টাইমর মাঝে তুঁয়ারা 10-15 জন মিলি, ফাঁচজন মিলিয়রে আধা ঘন্টা টাইম লই উজুরত্তু শিকো। হাত্তু শিকো? আধা ঘন্টা টাইম লই। হদ্দে উজুর, আঁর কেরাত, আঁরে ফাঁচ্চো কেরাত শিকো। সূরা ফাতিহা, আলহামদু শরীফ, সূরা লাহাব, তাব্বাত ইয়াদা, সূরা ইখলাস, কুল হুয়াল্লাহ, সূরা ফালাক, সূরা নাস, যিন ছোড কুল আউজু, বড় কুল আউজু হইয়ি নি দিয়া। ফাঁচ্চো সূরা ইন, ইয়ার ফরে ফাঁচ্চো দোয়া, সানা, নামাজ ফরি বাদে সুবহানাকাল্লাহুম্মা এন উগ্গুয়া ন হয়, হিবা, লাম্বা হইলে লাম্বা অইলে। ইয়ার ফরে তাশাহুদ, আত্তাহিয়াত। আঁই বাংলাত হইদ্দে হদুনে ন চিনিবো দে। ইয়ার ফরে দুরূদ শরীফ, আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন ইবা। ইয়ার ফরে দোয়ায়ে মাসুরা, আল্লাহুম্মা ইন্নী যালামতু নাফসি যুলমান কাসীরা হিবা। ইয়ার ফরে দোয়া কুনুত যিবা, আল্লাহুম্মা ইন্না নাস্তাইনুকা, হদুনে হদ্দে ইন্না নাস্তাইনুকা। অইবো না? তে ইনরে শিক্ষিত হইদ্দে। ও নুমিনু বিকা। কেন বলা গিয়া? হ্যাঁ? ভাই, গুস্সা ন অইবা। এই, হিন ঠিক গরিবল্লা হুজুর ফাঁচ্চুয়া দোয়া, যিন নামাজর ভিতরে লাগে, ফাঁচ্চুয়া কেরাত নামাজর ভিতরে লাগে। 1 নম্বর। 2, হুজুর, আঁর রুকুত দিন ঠিক অর কিনা? হুজুর এক্কা চঅ না। আঁর সেজদা ঠিক অর কিনা, নামাজর টিয়া ঠিক অর কিনা, উডা ঠিক অর কিনা, বসা ঠিক অর কিনা, হুজুর সালাম ফিরা ঠিক অর, হুজুর আঁই অজু বানাই, অনে এক্কা চঅ, ভুল অইলে দেহাই দঅ। হুজুর চাইতে ন ফারিবো 2 মিনিট? হুজুর মতো অজু বানাইবা। হুজুর মতো, হুজুর আঁই বউঅর ফোঁয়ারে গা ধুই, বউঅর ফোঁয়ারে তাকিয়রে গা ধুই, এন্লা গরি ধুই দিয়া হুজুর অইবো নে? দাহা। হুজুর মতো গা ধুই দাহাইলে গুনা অইবো নি? মুরুত্ত উগ্গা। এর ভুল অইলে হনে দাহাই দিবো? জনাবতর গোসল, বাইনা, এডে এন্লা গরা ফরে। হইবো না ন হইবো? হে হতাগুন রমজানত শিখি লাইবা, কি দিয়া ফরিবো? কেচ্ছু দিয়া ন ফরিবো। তোঁয়ারা 10 জনে 15 জন মিলিয়রে শিখাইবা, যেতবা হুজুরর মসজিদত আছে, দুইজন আছে, তিনজন আছে, বেগ্গুনে মিলিয়রে একজনে 500-700 টিয়া দিবা, হুজুর তারা একজোড়া একজোড়া হঅর লই ফারিবো। এদ্দুর দি ন ফারিবা, গুনা অইবো, সোয়াব সোয়াব ফাইলা, ইসালে সোয়াব। মাসলা মাসাইলি কেরাত যুন দরকার, ঘরর মসলা, নিজর মসলা, রমজানর মসলাগুন হুজুরত্তু শিখি লইবা, 30 দিন শিখা ন ফরিবো। মাত্র 10 দিন শিখিবা রমজানত। হদিন? 10 দিন। হুজুর আধা ঘন্টা সময় দিবো, ইনশাআল্লাহ দিবো। আঁর আশা গরি, আঁই হই ফারি, দিবো, হুজুর ন দিবো দে নাই এডে। হিতারা সাথ দিয়ান, আঁর মালদার এলাকার মুসলমান উম্মত ঠিক অউক, ইয়ান ইতারার দায়িত্ব। হেই হিসাবে 10 দিন যদি রমজানর মাঝে সময় দি ফারো, তোঁয়ার বউত মসলা রমজানর বেগ্গিন শিখ অইবো, নামাজ ঠিক অইবো। হেই হিসাবে অনরা কি দিয়ুম? 500-700 টিয়া দিবা। হ টিয়া? 1 কেজি মাছর দাম, 1 কেজি গম মাছ আধা কেজির দাম, 1 কেজি 500-700 যদি টিয়া দি, হুজুর এক্কান লঙ্কি লইবো। হুজুর এক্কান, তো 10 মাইনষে যদি 500-700 দিলে 5000, হুজুর তারা জোড়া জোড়া হঅর লই ফারিবো। ন ফারিবো? অসুবিধা আছে? ভাই, গেরামর মাঝে ফন্না আঁই ফরাই। কি বলে, হডে? গেরামত বানা, আলিফ, বা, তা হেন হইলে জিম, হা হেন হইতে। কিয়া? ওয়া জর ওয়া, লাম জর লা, হেন হইলে গরা, হেন। কিয়া? আঁই দে ওয়ালা, হিতে হদে গরা। ও কুয়ালর দুখ। তোরে কেনগরি ফরাইতাম? হিতারে, আঁই এক্কান অইলে হিতে এক্কান হ। কুল হুয়াল্লাহু আহাদ, হিতে অইলে হুল হুয়াল্লাহ। উফ, মারে মা। এ হেনলে বানা, এ গুরা ইবা, ইবা হত্তর ফোয়া। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ হইলে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। মারে মা, তোরে কেন গসা দিলা আরিয়া। অত হুজুর, এই যে জেল্লা ফরিবো ফরনি, ইতারে আম্মা 16,000 দিয়ুম। সুবহানাল্লাহ বলেন। আঁই ফরাই দে হইদ্দে, মিছা হতা হইদ্দে ন। গেরামর হতা হডে, কক্সবাজার ন, নীলা, নীলা। নীলা যাইয়েরে ছবি দেহাইবা। মোবাইলত তো আঁর ছবি আছে। এন গলে স্টেশনত ন চিনিবো দে হনিক্কা ন থাইবো। নীলা, হুজুর, এই হুজুরগা সঁরি হন্নাত গইজ্জে এন গলে দেহা দিবা না তুমি। হেডে, আঁই ফন্না ফরাইতাম দে, হেইল্লা ফুয়ারিয়া। মানি আঁই হতা ইয়ান কই, হেইল্লা গুরা ফুয়া, হিতারে ফরাই দে 1000 দিতো। হদুন? মাসে। সময় হদুন দিতাম, আধা ঘন্টা আসরর ফরে। হিবা উগ্গা ন, হেইল্লা হেইল্লা 500 ফুয়া ফাঁচ ঘরর ফইত্তো। একজনে 1000 1000 5000 দিতো। হেইল্লা হেইল্লা তিন্নান প্রাইভেট আছিল, প্রাইভেটত্তু ফাইতাম 18,000। মসজিদর বেতন 12,000, হদুন অইয়ে? 30,000। গেরামর মাঝে টিয়া তো আমাদের। হদে হুজুর এডে কি ফরাইতাম দে? ডঁর কিতাব ফরাইতাম দে ন। আলিফ লাম কুরআন, সিয়ারা। আলিফ লাম কুরআন, আম্মা সিয়ারা অইলে চিনো তো, ইবা। আর কেচ্ছুরে বাংলা ফরাইতাম, মানি ক্লাস 2 ফইয্যন্ত এডে হদুন ফাই নুরানিত ফরাই তারারে বাংলা মাঝে। মোটামুটি বাংলা ফরাইতে ইনে টিয়া বেশি দে। তো ইয়ান বুঝাইতাম চাই, উগ্গা ফুয়া সিয়ারা ফরাই দে, আধা ঘন্টা, আধা ঘন্টা সময় দি দে। তই কুরআনর আয়াত ফরাই নইলে তিন আয়াত, চাইর আয়াত, এদ্দুর সবক দি দে। মাসে 1000, মাসে 1000। হদে হুজুর দিয়ে দিবা তুয়াঙ্গর? ন। ওয়াল্লাহ ন। কি গরে? নইলে রুয়া রুয়ে, নইলে ধান হাডে, নইলে ভ্যান গাড়ি চালা, নইলে রিক্সা চালা, দিনা দিনভর হাম গরি, 400 টিয়া, 300 টিয়া ফা, হাজিন্না বাজার গরি আনিলে ঘরত বউ বারানি ফারে দে। নইলে রাঁধি ন ফারে। হেইল্লা গরিব মানুষ, কিন্তু 1000 টিয়া দিয়রে ফুয়া উগ্গরে ফন্না ফরা। সিয়ারা ফরা দে। হেতল্লা, হদে হুজুর এই হিসাবে লাভ কি অইয়ে? হেতল্লা গেরামর মাঝে ইমামর দামও বেশি, হেতল্লা গেরামর ফুয়াইন দামি অইয়ে। কেন অইয়ে? এক বাংলাদেশত উগ্গা আলেম আইয়েরে ঘড়ি ধরা 1.5 ঘন্টা গরি গিয়ে 1 লক্ষ টিয়া দিয়ে। হ টিয়া? হাফিজুর রহমান আইলে ফুছার লইয়া যা বেশত, হুজুররে হ টিঁয়া দিয়ে, মিজানুর রহমানরে হ টিঁয়া দে। ওয়াজ আঁরাত্তু বেশি গরে দে ন, আরো হম গরে। হাফিজুর রহমান আইলে কুফারাত জাগাত ওয়াজ গইজ্জে। যে বাংলাদেশর বক্তা হাফিজুর রহমান উগ্গা নাই? হুজুরর বাড়ি অইলদে কুয়াকাটা, বরিশালত এক্কান জাগা আছে, হিয়ানত। হুজুরর বাপ বউত বড় আল্লার অলি। বড় বেশি গরিব আছিল, আলা পরবর্তী। এন গরিব দে, হাফিজুর রহমান তারা তিন ভাই, হাফিজুর রহমান, হাবিবুর রহমান, মাহফুজুর রহমান। হেডে ও দিনুয়া মুফতি। হাবিবুর রহমান, মাহফুজুর রহমান, দিনুয়া দেওবন্দর ফারেগ। কিন্তু তারা তিনিজন, এডে ইতারাত্তুন লঙ্কি আছিল দে, একজনত্তু দিয়ান দিয়ান ন আছিল দে বলে, লঙ্কি, দুইজন মিলি লঙ্কি আছিল দে তিন্নান। মায়ে কেতা সিলাই দিত, কি লই সিলাই দিত? মায়ে কেতা সিলাই দিয়রে হডে যা ফাইতো দে, মাদ্রাসাত যা ফাইতো। রিক্সা ভাড়া ন থাইতো দে, আঁডি আঁডি বউত দূরে যাইতো। হেন হাফিজুর রহমান এহন হেলিকপ্টার ইস্যু অই গিয়ে। হেলিকপ্টার কি অই গিয়ে? হেলিকপ্টার লই ওয়াজ গরে। কারণ মা বাফে আল্লার হাছে হাইন্দে, চোগর ফানি যাইজ্জে, হিয়ানর বরকতে আল্লাহ ফুয়াইন্দরে গইজ্জে। 2 নম্বর, তাত্তুও চেষ্টা আছিল। তাত্তুও চেষ্টা আছিল। বুঝছো না? তে তলা হিয়ান বুঝার এক, আরেক্কান অইলদে, গেরামর মাঝে আরেক্কান হাম আছে। হিতারা ইমামরে দাম দে, কুরআনরে দাম দে। কিয়রে দাম দে? ইমামরে দাম দে, কুরআনরে দাম দে। ইয়া ভোট ন চলের? সামনে ভোট ন? ইমাম সাবরে, বুঝছো না? ইয়ার এক মাস আগত্তু লতি হদুন হাবা ফেলের বারা দোয়া গরিবল্লা। হেন ফুছার লই হনো উগ্গা ইমাম না, তুই সুজা যাই, বালুখালী যাই ফুছার লইলে ফারিবা, দূরে যা ন ফরিবো। হেডে গেরামর ইমাম নাই? ইমামত্তু ফুছার লইবা, আঁর উদ্দো হদুন গাড়িওয়ালা ইয়া বারান অলদ্দা আত্মীয়। ইউটিউবত দেহে, চিনে। কুতুবালং বাজারত লাম্মি, হে দূরর মাঝে। আসসালামু আলাইকুম হুজুর, ভালো আছেন? হুজুর দোয়া করবেন, আমাদের এটা যে বিজয় হয়। হুজুর কি খাবেন? হুজুর এতে বলাদির মিষ্টি হদুন লই দি। মিষ্টি 1 কেজি 400 টিয়া। মিষ্টি হুজুর ঘরত নিয়ে যাইও। আর দন হুজুর ঠান্ডা হ। আর দন দে হুজুরর গাড়ি লই ভাড়া দি। হেদিনা ডাইরেক্ট গাড়ি, যে গাড়ি 80 লাখ টিয়া দি কিন্নে দে নতুন। 2 লাখ টিয়া হম, 80 লাখ টিয়া ফইজ্জে বলে। বুঝছো না? তই 70-80 লাখ টিয়া দি গাড়ি নতুন কিন্নে দে, হেন গাড়ির মাঝে ইবা যার দে, হডে কোর্ট বাজার। আঁরে লত্তাইয়ে, ইবা বেক আঁরে গাড়িরে কুয়ার মাঝে নিলা ভাড়া দি, বেক আগে আবার। হুজুর দোয়া গইজ্জো এক্কানা। ভাই, অনে এদ্দুন হষ্ট গইল্লা, কারণ ডঁর মানুষ, হদ্দে হুজুর দোয়া গরিবান আল্লাহ যেন আঁরারে এক্কানা জিতা এবং ইসলাম, আঁরার যেন বাংলাদেশান ইসলামর উঅরে থাকে। তে দোয়া গরিবান হুজুর, দোয়া চাই। অনরার দোয়া কবুল অইলে অনরারে এক্কা একরাম গইজ্জি দে। নাস্তা হাবা। ইতারাত্তু এদ্দুর বিশ্বাস দে, ইমামে যেইল্লা দোয়া গইল্লে কবুল অইবো, সাহাবা কেরাম বুলি মনে গরে। ভাই, গুসসা ন অইয়ো, আঁই হনো ইমামর উজু হইদ্দে ন। আঁই গেরামত বউত বছর আইছিলাম, বউত বছর ইমামতি গইজ্জি। মেম্বার, মেম্বার, বর্তমানে এব্বে মেম্বার। মেম্বার অইলে বড় উগ্গা দামি মানুষ। হেল্লা মেম্বার, হিবায় ফোন গরিয়রে আঁরে ন ডাকিতো। ডাইরেক্ট আঁর রুমত যাইতোই। যাইয়েরে বাআত্তু দে, "আসসালামু আলাইকুম হুজুর, আছেন?" হেন গইলে, আঁই যদি ন মাতি আই যাইতোই। মাতিলে দরজা খুলি দিলে বইতো। বইতো দে আরো ঢাকে ন বইতো, লামাত বইতো দে। ফালঙত ন বইতো, হাডত। তো হুজুর যদি অনুমতি দিলে কিছু কথা বলার ছিল, বলেন। অনুমতি এজাজত দিলে অনর কিছু হতা, ইবা মেম্বার। যে মেম্বাররে পুলিশত্তু ফোন দিয়া ফরে, সিআর দিয়া ফরে, আর্মিত্তু, র‍্যাবত্তু দিয়া ফরে। হেন উগ্গা সম্মানী মানুষ, উগ্গা দেশর মানে এলাকার উগ্গা রাজাই মেম্বার দিবা ইউনিয়নর। হ্যাঁ, মেম্বার, কিন্তু বইস্যে, কিয়ল্লা আইস্যো দে হুজুর, আইদ্দে হাইল্লা আজ্জের ফোয়া যিবা, বোয়া গিয়ে বেড়াইতো, বউ যিবা নতুন আইন্যে, হুজুর ইবা আইদ্দে হাইল্লা আইবো বলে। মানে 7 দিন ফিরানি তো বরত গিয়ে, নয়া বউ, ফোয়াল্লা আইন্যে দে। হদ্দে হুজুর এডে তো হানা ফিনা বউত আনিবো দে দেহা যার, হুজুর অনে ছাড়া ইয়ান যদি অনে ন তাইলে এক্কান মজলিস, এডে আঁর মেহমান আইবো, ইতারাত্তু আইবো, হইল্লা ফেদর অইবো হুজুর অনে ন যাইলে। আল্লাহু আকবার। মেলা ন, তই ইনশাআল্লাহ যাইয়ুম। হই গিয়ে, গিয়ে, হেডে আবার নাস্তা আইন্যে, আল্লাহ এন্দে নুয়াই, এন্দে নুয়াই, আল্লাহ নাস্তা নি। নিযাই বাদে, হে দূরত যাইয়েরে, হেডে হেদিন গিয়ে ফোন গরে, ফোন ন গরে, গাড়ি দি ফেডাইয়ে, গাড়ি লই গিয়ে। এ মেম্বারর ঘরর মাঝে যাইদ্দে, হানা, হেডে গরু গুস্ত, বা তারফরে দুরুস কুড়া, রুস অইতে, হয়তর অইতে, 11 ডইল্লা শিশ। এডে আবার ওয়ানিয়া নাস্তা ফানিয়া ফিডা তিডা এনে, 7 দিনা ফিরানির বউ আনিলে, হদিন দিবল্লা ইবা মেম্বরর ফুতর বউ, বডিগার্ড না, ছঅল গুঁড়া জরাই রুজ বানাই দিয়ে। হে দুন্দি এতুন ফইজ্জন্ত মানুষ বইড়া, জুহুরত্তুন লতি আঁই গিয়ি দে 3টার ফরে। উজু গড়ি ধরা 1 ঘন্টা 10 মিনিট মানুষ বই আইছে, হনিক্কা ন উসুয়ে, ইমাম সাব ন আইয়ে দে তল্লা। ন আইয়ে দে। আঁই যাই বাদে বইস্যি, ইয়ার ফরে বইয়েরে শুরু গইজ্জে, হুজুর কিছু দোয়া গরিবান আঁরাল্লা, আঁর ঘরর শান্তিল্লা দোয়া গরিবান। হান আই, হাই বাদে আঁর ঘরল্লা 2-3 দিন হাই ফারিবো আঁর ফুয়াইন্দি, হে দুন্দি, বরিয়রে। বেদাত অইবো? ন অইবো। বেদাত ইনরে হদে ন। হিয়ান মানি ইতারা এদ্দুর বুঝে দে, যে হনো হাম আলেম ছাড়া শুরু গইল্লে হিয়ানত বরকত ন ফাই, ইতারা হিয়ান গাঁতি ফেলাই। গুস্সা ন অইবা, তোঁয়ারাত্তু ঠেঙত ধরি মাফ চাই। আঁরার উগ্গা মাজির যেদ্দুর দাম, হেদ্দুর উগ্গা শাইখুল হাদিসর দাম নাই এডে। গুস্সা ন অইবা মাজি ভাইয়াইন, অনরারে আঁই হনরে গিয়া গরি হইদ্দে ন। ইয়ান শরীয়তর লাইনে যাইয়েরে হইয়ি দি। ভাই, আজিয়া হদ্দুর সম্মান, আঁর এডে ক্যাম্পত উদ্দা যাইতে, ক্যাম্পত উদ্দা, মানি বউত জাগার মাঝে, রাস্তার মাঝে ফথ ন দে, মানি হই হই ডাম মারি যা ফরে। এন অবস্থার মাঝে আঁই গাড়ি লই আইদ্দে, হেডে নির্বাচন চলের। এডাগুত্তু ধানর শীষ লইয়েরে যার, ওডাগুত্তু দাড়িপাল্লা হই আইয়ের। এল্লা না হাঁট্টা হাঁটি, মানুষ ইয়া, এল্লা না রাস্তাত নির্বাচন। হেডে পুলিশর গাড়িরে ফথ ন দের, পুলিশর গাড়ি তিয়াত। কিন্তু গাড়ি আঁরগান ফথ দি ফেলাইয়ে। হেডে ডঁর নেতা যিবা আছে, নেতা মানি, যিবা মানি মোটামুটি চেয়ারম্যান, আগে চেয়ারম্যানি গইজ্জে, সামনে অইলেও চেয়ারম্যান অইবো। হে লোক মানুষ, মুন্টু ডাইরেক্ট কয়, "এই, হে রাস্তা দেন, রাস্তা দেন। হে কিসে, কিসে তো, এ রাস্তা দেন, হুজুরর গাড়ি, এ মাহফিলে যাচ্ছে, হুজুরর গাড়ি। বেয়াদবি করেন, রাস্তা দেন।" কিন্তু পুলিশর গাড়িরে রাস্তা ন দে, হুজুরর গাড়িরে কি দি ফেলায়? হুজুর ওয়াজত যার। এই, দোয়া ল, দোয়া ল। হুজুর দোয়া গইজ্জো, দোয়া গইজ্জো, ফথত্তু রাস্তা দি ফেলায়, direct main road, গুরা আধা কিলোমিটার জাম, হেডে মাজত্তুন এঙ্গুরি ফাঁক গরিয়রে, 500 জন এঙ্গুরি রাস্তা খুলি দি আঁই, আঁর সিএনজি মাজত্তু আইগি। তা তারারে হাম গরি। এ চোখ লইয়েরে যেন আর গুনাহ ন গইজ্জুম। তুই ন চাই, তুই ন চাইতে হইয়ে দে ইক্কা ন চাইয়ুম। চোখ ইন লই ফাইল্লে ভালা ভালা হাম গরিয়ুম, আলেম উলামা চাইয়ুম, বাফ মারে চাইয়ুম, বিবিরে চাইয়ুম, যিন চাইলে সওয়াব ইন চাইয়ুম। 2 নম্বরর মাঝে এ চোখ ইন লইয়েরে ফত্তিদিন কুরআন ফরিয়ুম। ন ফারিয়ুম? চোখ ইন লই ফত্তিদিন কি ফরিয়ুম? ন ফাইল্লে দিনে এক পৃষ্ঠা, হাদিনে এক পৃষ্ঠা, ফাইল্লে এক ফারা ফরিয়ুম। তখন ন ফাইল্লে আধা পৃষ্ঠার ধরে হামত যাইবার আধা পৃষ্ঠা, হামত্তু আই আধা পৃষ্ঠা হাজিন্না। হতুন লাইবো? এক কিলি ফান হাইতে যেতুন লাগে। উগ্গা মাইনষত্তু এক কিলি ফান বানাইয়েরে হাইতে যেতুন লাগে, হেতুন এক পৃষ্ঠা কুরআন ফরি ফারে। হতুন? 2 মিনিট, 3 মিনিট এদ্দুর ন ফারিবা ইনশাআল্লাহ। 3 মিনিট সময় দিলে হদ্দুর অইবো? উগ্গা হরফর মাঝে 10 সওয়াব। সুবহানাল্লাহ বলে। উগ্গা হরফ, উগ্গা হরফ মানে আলিফ 10 সওয়াব, লাম 10, মিম 10। হেদ্দুর মাঝে 10, 30 সওয়াব পাই। ইয়া উগ্গা গুরা যদি সুরা ফইল্লে হওয়া নবী হিসাব গইজ্জে। তই আজি এক পৃষ্ঠা কুরআন ফরি, এবারে হরফ উগ্গা উগ্গা গুনি, হমপক্ষে লাখর সওয়াব অই গিয়ে। তো রমজানত অইলে গিয়া, অন্য টাইমত 10 দে, রমজানত অইলে একে 70 গুণ, সুবহানাল্লাহ বলে। এক খতমত 70 খতমর সওয়াব। হে হিসাবে ভাই, তো রমজান গইজ্জুম না কি আলতি? ন, ন, ইয়া আলতি রেডি অওয়া ফরিবো। আঁর গা ফাক গরি গলা ফরিবো। গা না ফাক্কা গা লই মসজিদত যাইয়েরে, হেন মসজিদত গা ধুইলে মানে হাম, গা আগত্তু ধুই ফেলানি ফরিবো। হে হিসাবে ভাই, আঁই অনরারে মুহাব্বত গরি কলিমাওয়ালা ভাই, কলিমাওয়ালা বইন, হে হিসাবে জাহান্নামত্তু বাঁচিবল্লা আইস্যে দে ইয়ান হাঁদিবার টাইম, হাঁদা কবুল অইতে টাইম। হবান অইয়ে? আইস্যে দে ইয়ান হাঁদিবার টাইম, হাঁদা কবুল অইতে টাইম। যেয়ান রমজান, হেন টাইমত যদি হাঁদিয়রে গুনারে মাফ গরা ন ফারি, এই ইয়ানত রসুলে হইয়ে দে আমিন, হিতে ধ্বংস অই যাবি। নাউজুবিল্লাহ বলেন। হে হিসাবে ভাই, রমজানর মাঝে হাঁদিয়রে জন্নত লইবল্লা, হাঁদিয়রে আরকান লইবল্লা, আল্লাহ আঁরারে কবুল গরি লউক। আল্লাহুম্মা আমিন, আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।